ในสมัยก่อน มันสิก่อนพุทธกาลมานิดหน่อย ตามที่เพิ่นบันทึกไว้ ตลอดทั้งในสมัยพุทธกาล หมายถึงพุทธเจ้ามีชีวิตอยู่เนาะ เวลาเกิดบ้านเมืองแห้งแล้ง ลมพายุใหญ่ แผ่นดินถล่ม พวกประชาชนชาวเมือง ตลอดทั้งเจ้าฟ้ามหากษัตริย์ พระราชา พวกหมู่เสนาอำมาตย์ ตลอดทั้งชาวบ้านที่ตรวจสอบความประพฤติของพระราชาเด้ ว่าพระราชานี่ปฏิบัติประพฤติอยู่ในศีลในธรรมบ่ เป็นหยังบางครั้งเมืองพาราณสีนั่นเกิดโรคระบาด บัดนี้ก็ตรวจสอบพระราชาว่าพระราชาเป็นผู้ทรงธรรมบ่ ถ้าพระราชาบ่ทรงธรรม เขาก็สิให้พระราชาต้องไปปฏิบัติธรรม หรือถือศีลแปด ศีลห้า แล้วก็ตั้งโรงทานต่างๆ เด้ สมัยตะกี้เป็นแบบนั้น หรือสิเมืองใดก็ตาม เมืองเวสาลีก็ตาม ราชคฤห์ก็ตาม เมืองภุกาม หรือเมืองหยังละ หลายๆ เมืองนั่นแหละ เกิดแบบคือเฮาเห็นอยู่เดี๋ยวนี้ คือประเทศจีนหรือเนปาลจั่งซี้ และหลายๆ ประเทศที่เฮาเห็นมา แผ่นดินถล่มมา มัน 10 กว่าประเทศแล้วเด้นี่ ต่อเนื่องกันมาเรื่อยๆ นั่นแสดงว่าในสถานที่แห่งนั้น ประเทศนั้นๆ บ่มีคุณธรรม บ่ว่าสิเป็นผู้ปกครองประเทศ ปกครองเมือง หรือประชาชนชาวเมือง ตลอดทั้งข้าราชการทั้งหลาย พวกเสนาบดีอำมาตย์ต่างๆ บ่มีคุณธรรม เขาสิตรวจสอบกันโดยศีลธรรมเด้ จั่งซั้นแหละ สมัยก่อนนี่ว่าด้วยเรื่องโรคระบาด กับฝนตก น้ำท่วมเกินไปมั่ง หรือแห้งแล้ง เกิดข้าวยากหมากแพง มีโจรปล้น นี่จั่งซี้ เขาสิตรวจสอบกษัตริย์ซะก่อนทีแรก ถ้ากษัตริย์พาหมู่ตั้งใจเฮ็ดจั่งซี้ ก็สินำพาประเทศรอดพ้นวิกฤต ในความอดอยากแห้งแล้ง ในโรคระบาด ในฝนตกน้ำท่วม แล้วก็แผ่นดินไหว มีคือกันจั่งซั้น แต่ว่าบ่ค่อยไหวปานใด อันแต่ว่าสิเกิดโรคระบาดกับความอดอยากแห้งแล้งมากกว่าสิ่งเหล่านี้ ก็คือเมืองเวสาลีที่เกิดโรคระบาดนั่นแหละ ที่มีคนตายตั้งหลายนั่นน่ะ ซึ่งเป็นที่มาของบทที่สวดบทไอ้รัตนปริตรน่ะ เข้าใจบ่ล่ะ เมืองเวสาลีเกิดโรคระบาด คนตายหลาย คนตายแต่ละมื้อแต่ละเว็นเอากันไปถิ่ม บ่หวาดบ่ไหว เอาไปมาเลยปล่อยกาดเกลื่อนไปตามบ้านตามเมืองไปเลย เวสาลี แต่ว่าสมัยนั้นพระพุทธเจ้าเฮาก็มีชีวิตอยู่ดีแล้วล่ะ จั่งว่า มันสรุปรวมแล้วว่ากษัตริย์ปฏิบัติโดยศีลธรรมบ่ ตรวจสอบแล้วว่ากษัตริย์ก็ปฏิบัติโดยศีลธรรมอยู่ แต่ว่าประชาชนชาวเมืองบ่ปฏิบัติศีลธรรมบัดนี้ บัดนี้กษัตริย์ก็เลยต้องพาหมู่ประชาชนชาวเมือง แต่ว่าเรื่องนี้คือต้องไป ทีแรกเขาก็ทำการพลีกรรมหรือบูชายัญก่อน ยิ่งทำการพลีกรรมหรือบูชายัญต่างๆ แล้วก็บ่อาจสามารถที่สิระงับโรคระบาดนั้นได้ ผู้นั้นก็เสนอว่าให้ไปเอาเจ้าลัทธิต่างๆ มา แต่ว่ามีผู้หนึ่งเสนอว่า ตอนนี้พระพุทธเจ้าเกิดขึ้นแล้ว พระพุทธเจ้าประทับอยู่ที่กรุงราชคฤห์ ขอให้ผู้ใดผู้หนึ่งไปอาราธนานิมนต์พุทธเจ้ามา นั่นแหละ พวกเสนาอำมาตย์ต่างๆ ก็ตกลงแล้วว่า สรุปคือเฮาบ่ต้องไปเอาเจ้าลัทธิใดทั้งสิ้น ขอเอาพระพุทธเจ้านั่นแหละ พระพุทธเจ้าเป็นผู้รู้ เป็นผู้ตรัสรู้โดยพระองค์เอง เป็นสยัมภู เป็นพุทธะ เป็นคุรุ แปลว่าผู้รู้นั่นแหละ คุรุก็เลยตัดสินใจมานิมนต์พระพุทธเจ้า นั่นแหละ ในมื้อนั้น พอตะมานิมนต์พระพุทธเจ้าไปแล้ว ในระหว่างแม่น้ำ แม่น้ำเป็นตัวเขตแดนประเทศ แต่ว่าแม่น้ำเป็นตัวเขตแดนเด้ กษัตริย์ก็มาต้อนรับพระพุทธเจ้าเอง แล้วก็ลงไปในน้ำ ด้วยความเคารพลงไปในน้ำถึงเพียงคอ พอพระพุทธเจ้าเสด็จขึ้นสู่เรือแล้ว ข้ามไปหาฟากนั้น ก้าวพระบาทแรกขวา ลงเหยียบสู่แผ่นดินปึ๊บ ฝนตกเทลงมา ล้างซากศพต่างๆ อยู่ตาม นำบ้านนำเมืองกราดเกลื่อนนั่นน่ะ แล้วพวกไอ้อสุรกายต่างๆ ที่เป็นอยู่ตามฝาบ้าน ที่อยู่ตามใต้ถุนบ้าน ที่อยู่ตามหน้าที่ต่างๆ ด้วยหมู่เทวดากะติดตามพุทธเจ้าอยู่แล้ว พวกอสุรกายทั้งปีศาจต่างๆ ก็ว่าไป ฟังเอาง่ายๆ พวกภูตต่างๆ จิตภูตต่างๆ ที่เป็นนำโรคระบาด โดยคนมันบ่มีคุณธรรม ศีลธรรม โดยประชาชนชาวเมือง อยู่ในวังนั่น อยู่ในวังนั่นบ่เป็น แต่ว่าอยู่ในบ้าน ตำบล อำเภอต่างๆ เป็น เพราะตั้งแต่พระพุทธเจ้าก้าวพระบาทลงเข้าสู่แผ่นดินนั่น ฝนก็ตกเทลงมาเลย พวกภูตต่างๆ พากันพังฝาบ้านฝาเรือนหนีออก แต่ว่าจั่งซั้นแหละ จนถึงที่สุดแล้วก็พระพุทธเจ้าขึ้นไปสู่ที่เขาจัดอาสนะให้ไว้ แล้วก็สอนพระอานนท์เฮ็ดรัตนปริตร เรียกว่าล่ะ ที่ว่า ยานีทะ ภูตานิ สมาคตานิ ภุมมานิ วา ยานีวา อันตะริกเข สัพเพ วะ ปุตตา สุมาณา ภะวันตุ อโถปิ สักกาตา สุณันตุ ภาสิตัง นั่นน่ะ ที่บทพวกเฮาสวดอยู่เป็นพระปริตรนั่นแหละ พวกภูตต่างๆ พากันหนีออกแตกกระจึกกระเจิงไปเบิด พระอานนท์ก็เรียนเอาพระปริตรนี่ เดินรอบเมือง ในเมืองนั้น ในเมืองหลวงนั้น ไปกับคนนั่นล่ะ เดินรอบเมือง เฮ็ดน้ำพระปริตร เรียกว่าสงเคราะห์แบบนั้น คนมันกะเป็นธรรมดาที่จะต้องเห็นการแสดงออกทางรูปวัตถุเนาะ มีการสิดน้ำมนต์ก็ว่าไปตามบ้านเฮาว่า แต่ว่าเพิ่นเอิ้นว่าน้ำพระปริตร จั่งซั้น หลังจากพระอานนท์กลับขึ้นมาแล้ว โรคระบาดต่างๆ นั้นหาย แล้วพุทธเจ้าก็แสดงอนุปุพพิกถา พุทธเจ้าแสดง คือสอนให้แก่หมู่เราประชาชนทั้งหลาย การพลีกรรมของพวกท่าน โดยการบูชายัญเป็นหนทางที่ผิด เป็นหนทางที่ผิด พวกท่านทั้งหลายฆ่าแกะมั่ง ฆ่าแพะมั่ง เพื่อสนองตัณหาแห่งความโลภแห่งตนเอง ยิ่งเกิดโรคระบาด แล้วก็สัตว์ต่างๆ ที่ถูกฆ่าเป็นเครื่องพลีกรรม เป็นเครื่องบูชายัญต่างๆ ก็เกิดอาฆาตแค้นเด้ หลายอย่าง เพราะทุกคนน่ะโลภมันเกินไป จึงมีโรคระบาดเกิดขึ้น มันมีโรคระบาดแล้วมันก็อดอยากแห้งแล้งไปพร้อมกันโลดละบาด แม่นบ่ล่ะ คนมันทำมาหากินบ่ได้ มันย้าน เป็นจั่งซั้น นี่แหละจึงมีบทสวดรัตนปริตร จักบ่ล่ะ ว่า ยานีทะ ภูตานิ สมาคตานิ ดูก่อนภูตทั้งหลายเนี่ย พวกท่านทั้งหลายจงทำการผูกมิตรให้กับหมู่เรามวลมนุษย์ทั้งหลาย เพราะมวลมนุษย์ทั้งหลายต่อไปนี้สิทำความดี มีการให้ทาน มีการรักษาศีล แล้วก็สิมีการอุทิศผลทานบุญกุศลกรรมดีให้แก่พวกท่าน ขอให้พวกท่านทั้งหลายได้รับส่วนบุญแล้วจงอยู่เป็นสุข ก็ว่าไป แต่เพิ่นก็กล่าวสัจจะว่ารัตนะใดๆ ทั้งสิ้นนี่ พระพุทธเจ้าเป็นที่ประเสริฐสูงสุด พระธรรมเจ้า พระสังฆเจ้าก็ว่าไป แต่พากันอ่านเอาแปลเอา แล้วหลังจากนั้นมาก็บ่เกิดความแห้งแล้ง กษัตริย์ก็รักษาศีลดีอยู่ กษัตริย์ก็อยู่ในคุณธรรมศีลธรรมดีอยู่ แต่ว่าประชาชนชาวเมืองบ่อยู่ นี่แหละ มันก็เลยเกิดความโรคระบาด เกิดโรคระบาด และก็อดอยากแห้งแล้งต่อมาเป็นเวลาหลายปีอยู่เด้ จั่งซั้น นี่คือนำตัวอย่างมาให้พวกเฮามาเทียบลองเบิ่งว่ามีอยู่บ่ ในการตำราหรือบันทึกเอาไว้นะ ว่าเขาเจ้าแก้แบบใด แก้ก็คือแก้โดยการรักษาศีลธรรม มีการให้ทาน รักษาศีล มีการช่วยเหลือและแบ่งปัน มีการเอาคำวาจาอันเป็นปิสุณวาจา พูดแต่คำอันเป็นที่รักใคร่ซึ่งกันและกัน เรียกว่าปิสุณวาจา ปิยะนั่นล่ะ ปิยะแปลว่าที่รัก เรื่องปิสุ สุมาพูดนั่นแหละ พูดไปเลย สุมาจากคำว่าสูตรนั่นแหละ มาจากการได้ยินได้ฟังแต่คำที่ดี จั่งซั้น คันเฮามาเทียบเบิ่งสมัยซุมื้อนี้เห็นบ่ แผ่นดินถล่มไปเรื่อยๆ เรื่อยๆ ติดต่อกัน ว่าจะแทบซุมื้อส่ำเด้นี่ แล้วก็สิเป็นอีก เฮาเว้าอยู่เรื่อยๆ เด้ ต่อติดกันมานี่ เป็นอีกเด้อ เป็นอีกเด้ออยู่ แล้วก็สิใกล้เข้ามานี่ ใกล้หรือยังนี่ ประเทศจีนกับเนปาลใกล้หรือยังนี่ ใกล้แล้วเด้นี่ ต่อมาก็ใกล้เข้ามาอีก แต่ก็สิไปใส่ภาคเหนือนั่นแหละ ระวังดีๆ พวกภาคเหนือก็ดี บอกแล้วเด้ แล้วแต่ไผแต่มันเด้ ถ้าเฮาบอกเด้ก็ว่าอันนั้นอันนี้อีกเนาะ ว่าซ่างแม่ง หรือว่ากูว่าคือเก่านั่นแหละ ผู้ใดฟังความ ผู้ใดเฮ็ดตาม ผู้นั้นก็รอดนั่นแหละ แม่นบ่ล่ะ รอดนี่มีชีวิตมาเพื่อที่จะได้รักษาซึ่งธรรมเด้ จักบ่ล่ะ เหมือนกันกับที่เพิ่นเปรียบเอาไว้ พึงสละทรัพย์เพื่อรักษาอวัยวะ พึงสละอวัยวะเพื่อรักษาชีวิต แต่พึงสละชีวิตเพื่อรักษาธรรมเด้ แต่ว่านี่เฮานั่นน่ะ ถ้ามันมีคุณธรรมอยู่แล้ว มันก็อาจสิเสียเฉพาะทรัพย์สิน แต่ว่าชีวิตยังอยู่ดีเป็นปกติ คนภาวนาตายบ่ ตายคือกัน ถ้าเว้าโดยสรุป แต่ว่ามันอาจสิบ่ตายในเหตุการณ์อันเป็นภัยพิบัติ ภัยพิบัติจะบ่ได้คิดว่ามันเกิดขึ้นโดยธรรมชาติเด้อ เกิดขึ้นจากจิตใจของคนนี่แหละ เมื่อมีความโลภมากขึ้น ความแก่งแย่งชิงดีชิงเด่น คนบ่มีศีลธรรม คนบ่มีคุณธรรม แก่งแย่งชิงดีชิงเด่น เบียดเบียนซึ่งกันและกัน แต่ละมื้อแต่ละเว็น ความคิดความรู้สึกของคนมีแต่เฝ้าระบายสิ่งที่อาฆาตแค้นซึ่งกันและกันออก แม่นบ่ มีแต่สาปแช่งให้กันตาย เพราะว่าหยัง ผู้มีอำนาจทางบ้านเมืองบ่มีคุณธรรม เห็นบ่ เนปาลก็ว่าเนปาลโมเดลนั่นน่ะ ในสุดท้ายแล้วประชาชนหลังชนฝาเขานำเอาเด้บาดนี้ และเหตุการณ์ต่างๆ พวกเฮาที่ยังมีสติดีอยู่ ระลึกได้ดีอยู่ เฮาก็นำมาสอนเจ้าของนั่นแหละ ประชาชนหลังชนฝาอดอยากแห้งแล้ง โอ้ย ส่วนนักบริหารการเมืองต่างๆ เห็นบ่ โกงกินตั้งกฎหมายนั่นนี่ขึ้นมาเพื่อสิเอาเปรียบข่มเหงรังแกเนาะ นั่นแหละ สุดท้ายแล้ว โอ้ย เฮ็ดหยังก็บ่ได้ เขาก็สิคิดได้คือกัน สุดท้ายแล้วมันไง มันก็ตายตั๊ว ก็นำมันเลยซั่นตั๊ว แหละ แล้วก็คิดเบิ่ง ส่วนมากนั่นสิเป็นบ้านเมืองที่บ่ค่อยมีกษัตริย์ ที่เป็นบ้าน เป็นแผ่นดินถล่ม เป็นน้ำท่วม เป็นอิหยังที่แบบนี้ แม่นบ่ สิบ่ค่อยมีกษัตริย์เด้ แต่ว่าถ้ามีกษัตริย์เนี่ยนะ กษัตริย์ก็สิเป็นผู้ทรงธรรมแน่ คือประเทศเฮานี่มันโชคดีขนาดใดแล้ว ที่มีกษัตริย์ผู้ทรงธรรม ไล่มาโลดพุ้น ไล่สัตว์มาแต่พระนารายณ์พุ้นก็ได้ พระนารายณ์มหาราชอิหยังก็ไล่มา แม่นบ่ ล้วนแล้วแต่เอาธรรมะในพุทธศาสนา ล้วนแล้วแต่เอาคำสอนของพุทธเจ้าเด้มาเป็นเครื่องปกครองโดยไม่ต้องปกครอง สมัยตะกี้ว่าสมบูรณาญาสิทธิราชย์ หมายถึงพ่อปกครองลูก การที่ปกครองที่ดีที่สุด ถ้าทุกคนแบ่งคิดถึง คิดคือจั่งผู้นำนี่ คือจั่งพระมหากษัตริย์เพิ่นคิดว่าทุกคนเป็นลูกของเพิ่น มันบ่ต้องปกครองอิหยังยาก บ่ต้องใช้คำว่าอำนาจ แต่ใช้ความรัก พุทธเจ้าก็เทศน์อยู่เด้เรื่องนี้ ตอนที่เพิ่นกลับที่กรุงกบิลพัสดุ์น่ะ คือว่าอยากให้พุทธเจ้าสอนเรื่องการปกครอง พุทธเจ้าบอกว่าไม่ต้องปกครอง แต่จงใช้ความรักที่มีอยู่ภายในใจของพวกท่านนั่นแหละ ดูแลกันนั่น ให้ใช้ความรักนั่นดูแลบุคคลทั้งหมด ดุจดั่งบุตรของท่านเอง แม่นความเพิ่นเด้ เนาะ แต่คนที่เฮ็ดนำบ่เฮ็ดนำก็ซ่างอันนั้น นั่นแหละ แปลว่าประเทศไทยของเฮามีพระมหากษัตริย์ผู้ทรงธรรมทุกองค์ ทุกองค์เลย เฮาอาจสิบ่ทันอันพระนารายณ์เนาะ เฮาบ่ทัน เฮาก็มาไล่เอานี่ อย่างเช่น เอาไล่เอาพระนเรศวรมหาราชก่อนนี่ แล้วก็พระเจ้าตากมหาราชนี่ เห็นบ่ จั่งมาพุทธเลิศตานาภาลัยมหาราชนี่ก็ว่าไป พุทธยอดฟ้าจุฬาโลกมหาราช จั่งมาพุทธเลิศราช พระนั่งเกล้า พระจอมเกล้าก็มหาราชเด้ ใช่บ่ล่ะ ก็มหาราชบ่กี่องค์เด้ หกองค์นี่ล่ะมั้ง ในคำว่าครองแผ่นดินไทย เข้าใจบ่ล่ะ นั่นแหละ พระปิยมหาราช หมู่นี้ อันเพิ่น เพราะว่าหยัง เพิ่นเลิกทาส พระปิยะ รัชกาลที่ 5 จั่งซั้น สี่ก็มหาราช ห้าก็มหาราช ลักษณะนั้น จนถึงพระภูมิพลเฮาก็มหาราชเนาะ พระผู้เป็นกำลังของแผ่นดินเด้นั่นน่ะ จั่งซั้น นึกว่าประเทศไทยเฮาดีแล้วที่มีพระมหากษัตริย์เป็นพ่อเป็นแม่ของประเทศเนาะ จนว่ามาถึงรัชกาลที่ 10 ก็เป็นพ่อเป็นแม่คือเก่า แม่น 11 ก็สิเป็นพ่อเป็นแม่คือเก่าล่ะ 11 12 ไปเรื่อย เฮาสิอยู่ฮอดบ่ล่ะ 12 เลย ตัดสินอยู่เอาเด้อเจ้า ซั่น นั่นจึงบอกว่าให้ทุกคนน่ะ ขึ้นชื่อว่าประเทศนี่ ถ้าถูกต่างชาติรุกรานบ้านเมือง อาศัยสามัคคีซึ่งกันและกันปกป้อง ก็สามารถเอาชนะได้เนาะ จั่งซั่นแล้ว แต่ถ้าภายในประเทศ บัดนี้คนภายในประเทศด้วยกันเอง มีแต่ความโลภกับความโลภ จักสิเอาหยังมาปกป้องกัน ไผก็โลภ ไผก็โลภเนาะ แต่มีเครื่องปกครองอยู่หนึ่งคือธรรมนั่นเอง ถ้าทุกคนมีธรรม ทุกคนมีทาน ทานก็เป็นธรรมอยู่แล้ว ทุกคนมีทาน การแบ่งปัน มีการให้ การให้คือการสื่อสารที่ดีที่สุดของหมู่มนุษย์ทั้งหลาย มันก็มีน้ำใจซึ่งกันและกัน มันก็ฮักแพงกันไปเอง บัดนี้ทุกคนก็คิดถึงศีล อันเป็นเครื่องไม่เบียดเบียน ไม่เบียดเบียนทำร้ายซึ่งกันและกัน จั่งซี้ มันก็อยู่นำกันโดยปกติสุข ทุกคนมีภาวนา มีความข่มใจ มีธรรมะ มีเครื่องข่มจิตข่มใจในอารมณ์ มันก็ลงมา บ้านเมืองก็อยู่โดยปกติสงบอยู่ตั๊ว ถ้านำธรรมมาปกครอง ปกครองไสล่ะ ปกครองตน ทุกคน ทุกคนถ้ามีทาน มีศีล มีเนกขัมมะ จั่งซี้ บ้านเมืองก็อยู่เป็นปกติสุขเอง บ่ได้โลภ บ่ได้ลัก บ่ได้ปล้นจี้ฆ่า จั่งซี้ ถ้ามีการฟังธรรมไปพร้อม ก็เกิดปัญญาขึ้น รู้แจ้งเห็นจริงได้ สามารถรู้ญาณ หรือมีทัศนะ หมายถึงเห็นอนิจจัง เห็นทุกข์ เห็นอนัตตามั่ง แล้วก็เห็นว่าสัตว์โลกเป็นไปตามกรรมมั่ง เนี่ย ถึงบอกว่าทาน ศีล เนกขัมมะ และปัญญา เหลือแต่ว่าวิริยะ ความเพียรของเจ้าของสิสามารถตลอดบ่ อดทนบ่ ตั้งใจบ่ มีสัจจะ มีอธิษฐาน ความตั้งใจมุ่งมั่นสู่จุดหมายบ่ มีเมตตาซึ่งกันและกันบ่ แล้วก็วางจิตเป็นกลาง ลักษณะใด อันใดควร อันใดบ่ควรนะ จั่งซั้น เฮาสังเกตเบิ่งบ่ ประเทศส่วนมากที่มันทันบ่มีกษัตริย์ แม่นบ่ ทุกคนสิสังเกตบ่ ถ้าขึ้นชื่อว่ากษัตริย์แล้วเขาเจ้าก็มีคุณธรรมในหั่นล่ะ แม้ต่างประเทศที่บ่แม่นพุทธศาสนาก็มี เพราะว่าคำว่าธรรมะ ธรรมะนี่บ่ได้แม่นเฉพาะในพุทธศาสนา อันนี้มันเป็นแค่อัตลักษณะบอกว่าแนวทางอันนี้ แนวทางของผู้รู้ตื่นเบิกบานเป็นแบบนี้ แนวทางศาสนานั้น แนวทางศาสนานี้ซื่อๆ แต่ที่จริงแล้วคำว่าธรรมนี่เป็นของโลกทั้งเบิด เป็นของสัตว์ทั้งเบิด บ่ได้เกี่ยวกันกับศาสนาใด คนที่เคยที่เข้าใจว่าตัวเองศาสนาคริสต์มั่ง ศาสนาฮินดูมั่ง หยังก็แล้วแต่ ถ้าเข้ามาสู่ธรรมโดยสัมมาทิฏฐิ เข้ามาสู่การฝึกหัดปฏิบัติทำสมาธิ ก็สามารถทำจิตสงบได้เหมือนกัน แต่กี้บ่ได้เลือกไผเลยล่ะ แม่นบ่ สมัยพุทธเจ้าเฮาบ่ทันได้เกิดขึ้น ก็ว่าแต่พราหมณ์ พราหมณ์ก็บ่ได้บอกว่าศาสนาใดแน่ ก็บ่ได้บอกว่าจั่งซั้น บุคคลใดที่เข้ามาฝึกหัดปฏิบัติโดยทำจิตให้ตั้งมั่นได้ สามารถรู้เห็นโดยปัญญา รู้แจ้งจริงตามความจริงได้ บุคคลผู้นั้นก็หลุดพ้นไปเลย บ่ได้เกี่ยวกับศาสนาใดทั้งสิ้น ตะกี้สิบ่ทันได้ว่าหยัง มีแต่ว่าธรรม มีแต่ว่าพุทธะ ชื่อว่าพุทธะมั่ง ขึ้นชื่อว่าเป็นตถตามั่ง และคำว่านิพพานมันมีมาก่อนพุทธเจ้าสิเกิดพุ้นเด้อ นิพพานมันแปลว่าดับเย็น นั่นแหละ สมัยตะกี้เขาเจ้าก็ใช้กันอยู่เด้ล่ะ แต่ว่านิพพานในความหมายของหมู่ฤๅษีขี้ไพรก็อย่างหนึ่ง นิพพานของชาวบ้าน ที่เขาใช้เป็นชื่อเรียกกัน เวลาขนาดทำอาหาร สมมุติว่าแกงหน่อไม้ไป สมมุติว่าแกงหน่อไม้มันฟดเดือดบัวบัวอยู่บ่ มันบ่ทันได้นิพพาน มันยังเดือดอยู่ แม่นบ่ มันจับเอาหม้อนั่นปงลงมาไว้ วางลงมาไว้แล้ว โอ๊ย บ่ทันนิพพานตัวนี้ หมายถึงว่าบ่ทันเย็น เดี๋ยวบัดนี้ จนกว่าว่ามันสิเย็น เย็นแล้วบัดนี้ เอ้า นิพพานแล้ว กินได้ ก็จะว่าล่ะ นั่นแหละ มันมีจั่งซี้มาก่อนเด้ พวกเฮาฮู้จักบ่ล่ะ เดี๋ยวพวกเฮาบ่ฮู้จัก บ่มีผู้เว้าให้ฟัง ก็มันบ่ค่อยใส่ใจปานใดดอก เนาะ แต่เกิดมาพุ้นล่ะ มาหาก็ตอนนี้แหละ เป็นจั่งซั้น บางคนเข้าวัดเพราะว่าบ่มีทางไป เข้าใจบ่ล่ะ เข้าว่าเพราะว่าบ่มีทางไป บางคนก็เข้าเพราะว่าเฒ่า ลูกหลานถิ่มเนาะ บางคนก็ป่วยแล้วจั่งเข้าเด้ มันมีหลายเหตุคือหยังเด้ ก็สิเข้าโดยบุญกุศลที่ตัวเองสั่งสมมานี่ ยากอยู่เด้ แม่นบ่ ยากเด้ บ่คือเด็กน้อย เด็กน้อยนี่โดยบุญกุศลเขาสั่งสมมาเด้ พวกนี้สิเป็นเองนี่แหละ จั่งว่าเพิ่นจั่งบอกให้พวกเฮาสั่งสมสิ่งที่เป็นกุศลไว้ตลอด แม้การเลือกคบคนก็ต่าง คบกับใครแล้ว ถ้ากุศลไม่เกิดให้เลิกคบเสีย จงเดินไปลำพังแต่เพียงผู้เดียว เป็นดุจดั่งนอแรดมั่ง เป็นดุจดั่งช้างมาตุงคะมั่ง เป็นดุจดั่งพญาช้าง อันหยังละสังขละมั่ง ว่าไป เป็นจั่งซั้น มันเสียเวลาเด้ มันบ่ธรรมดาเด้ มันเสียเวลา เสียเวลานี่มันเสียธรรมดาเด้ บ่แม่นแค่มื้อสองมื้อที่เฮามาคิดกันแบบนี้เด้ คำว่าเสียเวลาของพระพุทธเจ้า เสียเวลาเป็นกัป เสียเวลาเป็นอสงไขย คือการมีผัวมีเมีย เลือกผัวเลือกเมียนั่นน่ะ เพราะฉะนั้นเพิ่นสิบอกวิธีบอก ศรัทธาบ่เสมอกันไปกันไม่ได้ จาคะ เมื่อศรัทธาไม่เสมอแล้ว มีความเห็นไม่เสมอแล้ว ความเสียสละตัวเองก็ไม่เสมออยู่ดี ศีลก็บ่เสมออยู่ดี ปัญญาก็มันจะมีความเสมอมาจากที่ไหนกัน แม่นบ่ล่ะ แต่เพราะฉะนั้นเพิ่นสิบอกวิธีเลือกคู่ครอง เพิ่นก็รู้ว่ามันบ่แม่นของตัดได้ง่ายๆ เรื่องกามราคะนี่แม่นบ่ล่ะ เพิ่นก็เลยบอกวิธีเลือกคู่ครองเด้ แล้วเพิ่นบ่ได้เว้าคือเฮาซื่อๆ เด้ เพิ่นเว้าม่วน ห่วย มันบ่ไปนำกันกับป๋าแมงโลดเด้ เฮามีแต่บอกนั่นนี่เด้เนาะ ป๋ามันก็ไปเอาผู้ใหม่ตั๋ว มันเลือกบ่ได้แหม แนวนี้แหม เนาะ เอาแมงจักพันคนก็ได้ตั๋ว จั่งซั้นแหละ ก็มันบ่มานำกัน มันเนิ่นช้าเด้ คนศรัทธาบ่เสมอกัน มันจะคอยขวางกันอยู่เรื่อย ขวางกันอยู่เรื่อย แม่นบ่ล่ะ เป็นจั่งซั้น บางทีมันคล้อยไปตาม ผัวบ่ศรัทธา เมียศรัทธา เถียงกันอยู่เรื่อย บางทีมันก็ด่าศาสนานี่แหละ แม่นบ่ล่ะ บัดนี้เมียบ่เสมอ บางทีเมียมันก็ด่า นี่จั่งซี้แล้ว ถ้าผู้ใดผู้หนึ่งมีศรัทธาตั้งมั่นดีแล้ว มันบ่มานำก็ป๋ามัน ยากหยังวะ เนาะ ผัวกับเมียมันบ่แม่นพี่น้องเด้ เนาะ ใหญ่ขึ้นมามันจั่งเห็นกันเด้ เอาแมงโลด เอาผู้อื่น เอาผู้มันคือกัน มาเข้าวัดนำกัน มีความเห็นเดียวกัน จั่งซี้ตั๋ว มันจั่งบ่เถียงกัน บาดนี้ คุยกันก็คุยแต่เรื่องบุญเรื่องกุศลแม่นบ่ มันก็สะสมของมันขึ้นไปเองตั๋ว อันเรื่องอีนั่นมันสิงามหีแมงปานใด หีมันสิมีค่าส่ำธรรมบ่เดี๋ยวนี้ เนาะ ตาสิน สิมีค่าหยังประสางสั่น อีห่าเนี่ย ถิ่มป๋าแมงโดยหาเอาผู้อื่น แม่นบ่ แท็กซี่ มึงว่าบ่ มึงจ่มมันเอาแนวหมู่นี้มันพอแฮงแล้วตั๋ว มันจะไปเกิดเป็นหมาเซิงกันคาโป่งอยู่นำทาง จั่งซั้นแหละ สิสะออนหยังกะด้อแท้ นั่นแหล้ว ในเมื่อมันบ่เป็นทางเดียวกันแล้ว ป๋าเลย อีใดบักใดก็ซ่าง นั่นแหล้ว มันมีทางเดียวเด้ ทางสิมี ให้พวกเฮาพ้นออกจากทุกข์ได้ มันมีแต่แนวนี้นี่เด้ ใจต้องกล้าพร้อม กล้าหาญเด็ดเดี่ยว รู้สัจจะ รู้ความจริงของโลก โลกุตตรสัจ โลกิยสัจ เข้าใจ เอ้า มันสิเนิ่นช้า แต่ว่ากูบ่ทันได้อาจสามารถตัดจากกามราคะตัวนี้ได้ กูก็เอาผู้ใหม่ซะก่อน เอาผู้มันคือกัน มันก็เอาเรื่อยๆ ไป มันสิมีคือจักผู้หนึ่งดอกเว้ย เนาะ เอาจัก 3,000 4,000 ไปเรื่อยๆ เรื่อยๆ นี่ได้แล้ว บัดนี้ก็อยู่บัดนี้เนาะ เอาบ่ แท็กซี่ เอาแนวนั้นบ่มึง เอาได้บ่เนาะ บัดนี้เนาะ มันมาทางเดียวกันอยู่ไหม หรือว่ามา มาอยู่แม่นบ่ มาอยู่ มึงก็จะป๋ามันเด้ ฝ่ามือกูใส่เด้ ถ้ามันมาอยู่ อันแสดงว่ามึงแลดเอง จั่งซั้นแหล้ว และบ่ซั้นเพิ่นสิบอกบ่วิธีเลือกบุคคลที่ครองเรือนแหมเนาะ ถ้าบ่มีคุณธรรมศีลธรรมเสมอกัน ไปนำกันบ่ได้ ป๋ามันเลย เอาผู้ใหม่ เอาไปเรื่อยๆ บ้า หมื่นคน แสนคน มันสิบ่พ้อสิว่าคือกันจักผู้หนึ่งนี่ เนาะ บ่แม่นโดยสันดาน จักบ่นี่ บ่แม่นโดยสันดานเด้ แต่ว่าเลือกเฟ้นหาคนที่มีคุณธรรมเสมอกัน เข้าใจบ่ล่ะ จั่งซั้นตั๋ว พระพุทธเจ้าเฮามีหลายตั๋ว สิว่าสิไปพ้อได้ธรรมดาบ่ กูก็มักแบบนั้นแหละ กูก็อยากเป็นแบบนั้นแหละ แท็กซี่ กูจะเอาสัก 1,800,000 พุทธเจ้าเฮา 74,000 คนหนึ่ง นั่งหน่อยๆ หนึ่ง จั่งว่า พวกเฮาเบิ่งแผ่นดินถล่มมาเรื่อยๆ เนาะ ไล่มาเรื่อย เริ่มต้นแต่พม่าพุ้น เนาะ แล้วไปประเทศใดแหน่เนี่ย ไล่มาญี่ปุ่น ญี่ปุ่นแล้วไปไส โคลัมเบีย ก็โคลัมเบียแล้วมาไส เนปาล จีน แม่นบ่ แล้วก็สังเกตเบิ่ง บ่มีกษัตริย์ นั่นแหละ จั่งว่าประเทศไทยเฮาโชคดีคักแล้ว มีพระมหากษัตริย์ผู้ทรงธรรม ทศพิธราชธรรมเด้นั่นน่ะ ทานการให้เพิ่นก็มี ธรรมะเครื่องข่มใจเพิ่นก็มี อักโกธนะ เพิ่นระงับความโกรธของเพิ่นเอง มื้อนี้เพิ่นก็มี เห็นบ่ นั่นแหล้ว มีการบริจาคอิหยังต่างๆ เสียสละข่มจิตข่มใจของเพิ่นมีเบิด แล้วประชาชน อย่างเช่น บ่มีอาชีพ เพิ่นก็พยายามหาอาชีพให้ แม่นบ่ล่ะ ประทานทรัพย์สินต่างๆ หรือที่ดิน หรืออาชีพ หรือทุนทรัพย์ มื้อนี้แหละ เพิ่นเฮ็ดให้เกิดอาชีพเด้ นั่นแหละ กษัตริย์พวกเฮานั่นน่ะ มีแต่ล้วนแล้วแต่เป็นทศพิธราชธรรมทั้งนั้น ทศก็แปลว่า 10 ราชก็แปลว่าราชา ธรรมก็คือความเป็นจริงอันเป็นเครื่องอยู่ จึงว่าพระราชาผู้มีธรรมทั้ง 10 ประการ จึงเรียกว่าพระราชาผู้ทศพิธราชธรรม นั่นแหละ เพิ่นก็พาบ้านเมืองเฮารอดมาเรื่อยๆ เด้ล่ะ แม่นบ่ อุปกรณ์การรบบ่สู้เขา เพิ่นก็ใช้สติปัญญาเอาเนาะ แล้วจั่งบอกว่าโชคดีแล้ว เจ้าฟ้ามหากษัตริย์ ทุกๆ คนพึงสำนึกสำเนียกเอาไว้ ประเทศไทยนี่เกิดขึ้นมาได้เพราะว่ามีนักรบ มีกษัตริย์ กษัตริย์แปลว่านักรบ ใช่บ่ล่ะ ราชาจึงเป็นผู้ปกครองเด้ กษัตริย์แปลว่านักรบเด้ ราชานี่ปกครองหรือแปลว่าผู้ใหญ่ ผู้เป็นใหญ่ ราชานั่นน่ะ เพิ่นก็สืบทอดต่อกันมา แต่พระนารายณ์ไหลขึ้นมาเรื่อย สืบทอดปณิธานกันมาเรื่อยๆ จนถึงพระนเรศวรมหาราช เจ้าตากก็ใหญ่ขึ้นมาก็เป็นเด็กน้อยอยู่ ก็สืบข่าวก็รู้เรื่อง ก็เอาตัวอย่างมั่ง แม่นบ่ล่ะ แล้วก็เรียนรู้จากรุ่นพี่ จะว่าง่ายๆ เรียนรู้จากองค์นี้ องค์นี้ องค์นี้ มาต่อยอดเอาเอง ต่อยอดต่อแขนงเอาเอง ใส่ปัญญาขึ้นมาเอาเองเด้ จนถึงที่สุดก็ที่มันเป็นประเทศและใช้ชื่อว่าไทยได้ก็เพราะว่าพระเจ้าตากสิน แม่นบ่ล่ะ เพิ่นรบแผ่นดินนี่ เพิ่นก็รบไว้เพื่อลูกหลานนี่เด้ เพิ่นบ่ได้รบด้วยความอาฆาตแค้นเด้ บ่ได้เอาเพื่อชนะเด้ บ่ได้เอาเพื่อแพ้หรือชนะอิหยังกับไผ แต่ว่าเพื่อรักษาไว้คงไว้ เพื่อให้ลูกหลานได้อยู่สืบไป แล้วก็รักษาแผ่นดินนี้ไว้เป็นพุทธบูชาพร้อม ใช่บ่ล่ะ นั่นแหละ หมายถึงพระเจ้าตากประกาศอิสรภาพ 300 กว่าปีมาแล้วเด้นี่เนาะ นั่นจั่งซั้นแหละ ตะกี้มันบ่ได้ชื่อว่าไทยเด้ จั่งซั้นล่ะ จักชื่อว่าใดลืมแล้วล่ะ สมัยพระพุทธเจ้าชื่อว่า เพิ่นใช้ชื่อว่าใด เอา ลืมชื่อแล้วเว้ย นั่นแหละ ถ้าพุทธเจ้ากล่าวถึงประเทศไทยเด้ กล่าวถึง แล้วก็พระพุทธเจ้าเฮาก็บอกเกี่ยวกับ เพิ่นเลย เพิ่นบอกอันพญาลิ้นดำ พญาลิ้นก่าน หยัง หมายถึงพระเจ้า นเรศวร พระเจ้าตาก เพิ่นก็บอกเด้ พุทธเจ้าก็บอกไว้เบิดเด้ แต่พวกเฮานี่นำหาเห็นบ่นั่นแหละ เพราะมันเป็นบันทึกเฉพาะ เข้าใจบ่ล่ะ บันทึกเฉพาะ เพิ่นบอกฮอดพระเจ้าตากสินที่สิเป็นผู้กอบกู้เอกราชขึ้นมา เพื่อรักษาพุทธศาสนาเอาไว้ แล้วก็รบเอาเพื่อแผ่นดิน เพื่อเป็นบูชาคุณพระพุทธพระธรรมพระสงฆ์ตั๊ว แม่นบ่ล่ะ เพิ่นบอกฮอดชื่อพุ้น ธรรมดาบ่ คือว่าล่ะว่า พวกเฮาบ่เคยได้ยินดอก บ่แม่นดอก คือว่าได้บัดนี้เนาะ แม่นก็ซ่างอีแม่งแล้ว เขาอีห่านี่ ต้องด่าไปก่อน เดี๋ยวมันสิด่าเฮาเนาะ ตัดสิน มันสิส่ำใดสิเด้ ประวัติศาสตร์ กูฮอดประวัติศาสตร์ ฮอดกำเนิดโลกพุ้นตั๊ว ส่ำประวัติศาสตร์ส่ำมื้อนี้นี่เขียนผิดเพี้ยนมาเบิดนั่นแหละ ไปพูดถึงการผิดเพี้ยน แต่ว่ามันก็เป็นพระประสงค์ของพระพุทธเจ้าอย่างหนึ่ง แต่ว่าเรื่องใหญ่ เรื่องรองลงมาก็เป็นพระประสงค์ของกษัตริย์องค์อย่างหนึ่งคือกัน ที่เพิ่นก็มีลึกลับอยู่ในหั่นแหละ ประเทศไทยเฮามันจั่งรอดออกมาได้ ใช่บ่ล่ะ ฉะนั้นเฮาโชคดีแล้ว ว่าถ้าเกิดอิหยังขึ้นเด้อ ในประเทศไทยมีความโกลาหลวุ่นวายอิหยังเกิดขึ้น ให้รักษากษัตริย์ไว้ก่อน กษัตริย์ทุกพระองค์ทรงศึกษาพระไตรปิฎกเด้ เข้าใจบ่ล่ะ เพิ่นศึกษาพระไตรปิฎกเด้ ผู้ที่ศึกษามาก บวชนานมากที่สุดก็คือรัชกาลที่ 4 แม่นบ่ล่ะ แม่นกับไผล่ะนี่ มันมีผู้ใดเว้านำกูอยู่บ่นี่ แม่นบ่แท็กซี่ โอ้ โอ้ย เว้ามาสูนเลยบัดนี้ ถามผู้ใดก็สึงลึงอยู่ ฟ้าวแต่สิไปหาไต่กบไต่เขียดว่าเดี๋ยวนี้ กรีดยางจั่งซั่นบ่ ถามผู้ใดก็แม่นบ่ ก็สูนคืออยู่ห่ามึงนี่ บ่แม่น 27 ปี 27 พระพรรษาพุ้นบ่ 27 ฝนพุ้นเด้บวชอะ แม่นบ่ล่ะ พยักหน้าให้กูแหน่เด้อ จักหน่อยกูก็ด่าเด้นี่ รู้จักศึกษาอิหยังเป็นแหน่ แล่นหาตั้งแต่เงิน ฝันก็หาเงินอยู่หั่นบ่เนาะ ตัดสินก็ฝันก็กรีดตัวยางอยู่หั่นบ่ จั่งซั่นแล้ว 27 ปีเด้ มันธรรมดาเด้แบบนั้น แต่งภาษาบาลีหยังต่างๆ เรียบเรียงภาษาบาลี หลายอย่างพุ้นดอก ไปเว้าเรื่องบาง พ่อใหญ่อันนั้น นั่นแหละ ถึงบอกว่าถ้าเกิดบ้านเมืองโกลาหลอิหยังขึ้น สิมีการปฏิวัติหรือหยังก็ซ่าง คนไทย ประชาชนทุกคนส่วนมากมันเป็นคนจนอยู่แล้ว ให้หุ้มปกปักรักษาพระมหากษัตริย์เอาไว้ จั่งใดก็ซ่าง มันปกครองโดยธรรมอยู่แล้ว ราชการเอาแบบพอเฮารู้จักรัชกาลที่ 9 นี่ พระผู้เป็นกำลังของแผ่นดิน ภูมิพล จักว่าล่ะ พละกับพลนั่นแหละ คือกำลัง ภูมิ หมายถึงแผ่นดิน จักว่าล่ะ จั่งซั่น กำลังของแผ่นดิน เพิ่นวางแผนรากฐาน เพิ่นเป็นกษัตริย์ชาตินักรบ รบของเพิ่นนี่คือรบกับความทุกข์ยากลำบากของประชาชนเด้ เข้าใจบ่ล่ะ เพิ่นรบกับความทุกข์ยากลำบากของประชาชน พยายามที่สร้างโครงการหลายๆ อย่างมาให้ประชาชน ต่อมารัชกาลที่ 10 ของเฮาก็สานต่อปณิธานของพ่อเพิ่นเอง ว่าง่ายๆ โลด เฮาบ่รู้จักดอกราชาศัพท์ สานต่อปณิธาน แล้วก็เป็นผู้ที่อยู่เบื้องหลังในหลายๆ อย่างเด้ ผู้ใดบ่รู้จักคุณของอันพระวชิรกรเกล้าเจ้าอยู่หัวนี่ จักบ่ล่ะ สนามม้านางเลิ้งนั่นนี่ เอามาเฮ็ดโรงพยาบาลมั่ง เอามาเฮ็ดที่ออกกำลังกาย ปลูกสวนขึ้นมามั่ง แม่นบ่ล่ะ หลายๆ แบบ พวกสนามมวย สนามม้า อันนั้นอันนี้เพิ่น แล้วก็พระราชทานที่ดินส่วนพระองค์มั่ง เบิ่งเอาโลดนี่ ว่าแต่น้ำท่วมหม่องใดไปฮอดก่อนหมู่ แม่นบ่ นักการเมืองบักใดอีใดมันไปโลดดิ เนาะ เฮ้ย เขาอีห่านี่ เริ่มสูนแล้วตัดสิน พระเจ้าแผ่นดินนี่แหละไปก่อนหมู่ สงครามพระเจ้าแผ่นดินเข้าไป ไปพร้อมกับพระ ข้ามากับพระ สงครามไป นี่เห็นบ่ในพุทธศาสนา พระมหากษัตริย์กับพุทธศาสนาไปก่อน แต่ก็ชาติ คำว่าชาติหมายถึงประชาชนคนอยู่ในประเทศ สังเกตเบิ่งเด้อ พระเจ้าแผ่นดิน พระราชทานทั้งอาหารทั้งทุกอย่างแหละ ประชาชนร่วมมือกัน ร่วมกันบริจาค แล้วก็อาศัยพุทธศาสนา พระองค์ใดที่เป็นผู้นำได้นั่นนี่ แม่นบ่ ก็มาร่วมกันนี่แหละ คำว่าชาติ ศาสนา พระมหากษัตริย์ ร่วมกันไว้ อย่าให้ขาดองค์กร อย่าให้ขาดอันสถาบันใดสถาบันหนึ่ง ถ้าขาดสถาบันใดหนึ่งไปมันก็เป็นว่าบ่สมบูรณ์ แล้วพุทธศาสนาในตอนนี้ ในขณะนี้ ในโลกตอนนี้ มีเฉพาะประเทศไทยเด้ที่รุ่งเรืองมากที่สุด คำว่ารุ่งเรืองบ่แม่นคนหลาย บ่แม่นว่ามีคนนับถือหลายหรือคนหลาย แต่ว่ารุ่งเรืองโดยมรรคผลนิพพาน มีข้อวัตรปฏิบัติอันถาวรหรือมั่นคงนะ แล้วก็มีผู้ปฏิบัติที่เข้าถึงมรรคผลนิพพานนี่มากที่สุดในตอนนี้ คืออยู่ในประเทศไทยเฮานี่ เฮาก็ได้รับการอุปถัมภกจากพระมหากษัตริย์เด้ล่ะ ถือว่าถ้ากษัตริย์อื่นๆ ไปนับถือศาสนาอื่น เขาก็ยกย่องศาสนาอื่นไป แม่นบ่ แปลงซั่น เขาก็สิพากันบวงสรวง เขาก็พากันขอร้องเทพเจ้า อินทร์พรหมต่างๆ เนาะ แต่นี่บ่ แล้วพระองค์เพิ่นก็กล่าวปณิธานไว้เนี่ย จงจำข้าพเจ้าไว้ว่าได้เป็นอุปถัมภกแห่งพุทธศาสนา แม่นบ่ล่ะ นั่นแหละ จื่อบ่ได้คำเว้าเพิ่น นั่นแหละ เป็นจั่งซั่น ก็เลยว่า ที่จริงพวกคนไทยเฮาก็มันก็บ่ได้ยากจนอิหยังคักปานนั้นดอก เพียงแต่ว่านักการเมืองมันเวอร์ มันเลยรู้สึกว่ายากจน มันบังคับเนาะ จั่งซั่นแหล้ว นักการเมืองบ่ได้สร้างประเทศเด้ มีแต่เป็นเห็บหมาซื่อๆ เด้เนาะ เป็นเห็บ เป็นปลิง เป็นยุง เป็นหมัด หมัดหมา เป็นซั่นเด้ แต่พยายามบิดเบือนประวัติศาสตร์ จะเขียนว่าเจ้าของดีเลย ดีพ่อดีแม่ กษัตริย์พุ้นเด้ กษัตริย์ชาตินักรบมาแต่พระนเรศวรมหาราช พระเจ้าตากมหาราชมาเลยเด้ เป็นผู้เรียบเรียงมานั่น พวกเขาเจ้าพี้เด้ เป็นผู้ก่อตั้งประเทศขึ้นมาได้ บัดนี้ก็ลูกหลานเพิ่นสืบมาตัวบัดนี้เนาะ สุดยอดฟาด นรกมหาราชเลิศลัด พระไลนั่งเกล้าเจ้าอยู่หัว จอมเกล้าเจ้าอยู่หัว จุลจอมเกล้าเจ้าอยู่หัว ก็ไล่มาเรื่อยๆ นั้นทำให้โดนผู้อิทธิพลอันยุเดช แล้วก็วชิรกรเกล้า ไปจั่งซั้น สืบทอดมาโดยทายาท เห็นบ่ซั่น เขาเจ้าก็รักษาทศพิธราชธรรมมาเรื่อยเด้ นั่นแหละ อย่าให้เพิ่น เขากล่าวตู่ใส่ร้ายโจมตีนั่นนี่ เพิ่นเพลี่ยงพล้ำอิหยังก็อย่าไปเว้าเออออกับพวกเขาโจมตีเด้ คนที่โจมตีมันสิเฮ็ดแม่มึงหยังเนาะ บ่เห็นว่ามันไปเยี่ยมพระสงฆ์นิกรทางใดเด้ล่ะ บ่เห็นว่ามันไปซอยน้ำท่วมหม่องใดเมื่อ กูจะแข่งกับกษัตริย์ นี่คือบ่เห็นมึงสิว่าเนาะ แผ่นดินถล่มปุ๊บกูถึงก่อนเลยเนาะ คือบ่ถึงล่ะ คือบ่มีผู้ใดเสนอหน้า อันนี้มีแต่พระราชทานข้าว 22,000 หรือ 200,000 กล่องก็ว่าไป เดี๋ยวก็พระราชทานเครื่องใช้ไม้สอยต่างๆ สารพัด นักการเมืองบ่เห็นเลยมีผู้ใดออกหน้าดอก ย่านตายคือหยังนี่เนาะ ซั่นแหละ เห็นบ่ ขับเครื่องบินมันก็ยังขับเอาเอง ทั้งสองพระองค์เนาะ ซั่นแหล้ว หลายอย่าง เพิ่นเฮาควรรักษาไว้ กษัตริย์เป็นศูนย์รวมจิตใจของประชาชนคนยากจนอยู่แล้ว ศาสนาเป็นศูนย์รวมจิตใจในทางความ โดยหนทางอันการพ้นทุกข์ ส่วนประเทศเอาไว้เป็นที่อยู่ทำมาหากินคือดินนั่นเอง นั่นแหละ ถ้าเฮาบ่รักษาแผ่นดินไว้ เฮาสิมีหม่องอยู่บ่ เฮาสิไปเชื่ออิหยังกับต่างประเทศ แม่นบ่ นั่นแหละ พวกเฮาเรียกว่า ว่าแต่กษัตริย์เพลี่ยงพล้ำหรือหยังก็ตามเด้อ มันสู้คนหลายบ่ได้ดอก ความสามัคคีเป็นพลังพังได้ทุกอย่างอยู่แล้วเนาะ เฮ็ดแนวชั่วก็ชนะได้เด้ เฮ็ดแนวดีก็ชนะได้เหมือนกันเด้ จั่งว่า นี่ตัวอย่างที่เฮาเห็นมาคือน้ำท่วม แผ่นดินถล่ม แผ่นดินถล่มหลายประเทศไหลมา พวกเฮาคิดพ้อ เฮานั่งเบิ่ง เฮานั่งเบิ่งในโทรทัศน์ เฮานั่งเบิ่งในสื่อสารโซเชียลต่างๆ เฮานั่งเบิ่ง แม่นบ่ เบิ่งประเทศนั้นแผ่นดินถล่ม ประเทศนั้นแผ่นดินถล่ม น้ำท่วมใหญ่ เกิดลมพายุหมุนพัดบ้านเมือง คนตาย เสียหายชีวิตทรัพย์สินมากมาย แต่ละประเทศ ประเทศไหลมาเรื่อยๆ นั่นแหละ ญี่ปุ่นก็หนัก เพราะญี่ปุ่นขนาดเขาชินแล้วก็ยังชิบหาย แม่นบ่ล่ะ มีบ่กษัตริย์นะ มันมีเด้ล่ะ มันซั่นล่ะ มันนักการเมืองกับนักการเมือง มีแต่โลภกับโลภใส่กัน เข้าใจบ่ล่ะ เขามันลงทุนหน่อยเพื่อสิหากำไรมากเด้พวกนี้ อาชีพของเขาเด้ อาชีพนักการเมือง อาชีพค้าเงิน อาชีพค้ามนุษย์ เข้าใจบ่ล่ะ ซั่นล่ะ ว่าบัดนี้มาล่าสุดนี่หยังนี่ โคลัมเบียแล้วก็มาประเทศหยังบัดนี้ จีนกับเนปาลต่อกันเนาะ นี่เห็นบ่ล่ะ เนปาลนี่เอาดูเข้าดูเข้า เฮาสังเกตเบิ่งว่า เขาไล่กษัตริย์ออก นักการเมืองปฏิวัติแล้วไล่กษัตริย์ออก ตอนนี้ประชาชนพยายามสิเอากษัตริย์คืนมา เห็นบ่ จั่งซั่นแล้ว ก็พยายามว่าสิเอากษัตริย์คืนมา มันนานคืนมาหลาย น้ำกวาดล้างซะก่อน มันเพราะว่าหยัง คนมันบ่ไปสามัคคีกันเนาะ ทุกอย่างแผ่นดินสะเทือนก่อนเป็นเลาะเป็นร่อง แล้วก็สันเขื่อนต่างๆ มันก็ร้าว เห็นบ่ น้ำมันหลายขึ้น หลายขึ้น หุ้มไว้ น้ำแข็ง น้ำแข็งก็ถล่มลงมา น้ำแข็งก็มาไหลตันได้ บาดนี้มวลน้ำ หรือดิน หรือเขื่อนกั้นน้ำ บ่อาจสามารถต้านทานพลังน้ำได้ แตกปั๊วบาดเดียว ฟาดเอาคนตายนั่น มันบ่ต่ำกว่าพันเด้นั่น เห็นบ่ล่ะ คนแล่นหนีเบิ่มเลย นั่นแหละ มันก็เป็นคือเฮาเว้าก่อนเบิดนั่นแหละ มันบ่เว้าเบิดซื่อๆ มันแต่ว่าเป็นเรื่อยๆ เด้อ ใกล้เข้ามา ใกล้เข้ามาเด้อ ยังบอกอยู่ นั่นแหละ จั่งว่าทุกคนให้มีทาน ทานแล้วอย่าไปแลกของ ทานแล้วอย่าไปอยากได้ผลในทานในการ เรียกว่าอย่าทานด้วยความลามก อย่าทานเพื่อแลกของต่ำ ทานจะหวังผลในทานนะ เมื่อบ่หวังผลแล้วก็ให้อุทิศผลทานให้แก่หมู่พวกภุมมเทวดา รุกขเทวดา อากาศเทวดา เข้าใจบ่ล่ะ จั่งซั้น เมื่อเขามีกำลังเขาก็สิมาปกป้องเอาเองดอก บ่หาแต่เอิ้นเขาดอก เขาได้รับจากไผเขาก็ปกป้องผู้นั้นแหละ เข้าใจบ่ล่ะ เฮาบ่ได้เอิ้นจักเทื่อใด มีแต่ด่าเนาะ บ่เอิ้น อากลากอยู่เด้ล่ะ บ่เอิ้นก็เลย แม่นบ่ซั่น คือคนน่ะ เฮาก็บ่ได้เอิ้นไผมาเด้ล่ะ คนก็ยังมาเรื่อยๆ เรื่อยๆ อยู่ จั่งซั้นแหล้ว นั่นแหละ เพราะว่าหยัง เฮามีการฝึกหัดปฏิบัติธรรม เฮามีการให้ทาน มหาทานอันยิ่งใหญ่ของหมู่ภิกษุสงฆ์ทั้งหลายคือศีลห้า ทานการฆ่าสัตว์ ทานการลักทรัพย์ ทานการประพฤติผิดในกาม โกหก และดื่มสุรา ทานออก ไม่แย่งอาชีพการงานกับบุคคลผู้อื่นอีกแล้ว นี่เอิ้นว่าทาน เป็นมหาทาน มหากุศลทาน ต่อมาเฮาก็มีศีล บ่มีความคิดในการเบียดเบียนทำลายไผอีก เนี่ย ต่อมาเฮาก็มีการเนกขัมมะหรือภาวนา เข้าใจบ่ล่ะ ทานเนี่ยเฮาตัดออกไปได้แล้ว เพราะว่าเฮาทานตั้งแต่ตอนบวชแล้ว เข้าใจบ่นี่ เลยเป็นศีล บุญอันเกิดจากการรักษาศีลมันก็มากกว่าทานอยู่แล้ว แต่ว่าก็เนื่องกันนั่นแหละ เนื่องต่อกันเป็นบันได บุญอันเกิดจากการภาวนา บุญอันเกิดจากการเห็นอนิจจังทุกขังอนัตตา แล้วเฮาก็อุทิศผลทานบุญกุศลกรรมดีนี้ออกไป ออกไป ออกไป หมู่เทพเทวดาอินทร์พรหมทั้งหลายเขาได้รับแล้ว เขาก็หุ้มมาใส่เองดอก บ่หาแต่ไปเอิ้นเขามาดอก คือคนนี่แหละ ได้รับกระแสธรรม ได้รับความชุ่มเย็น ได้รับความเข้าใจ เมื่อได้รับความเข้าใจแล้วก็หลั่งมา หลั่งมาเรื่อยๆ เรื่อยๆ ตัวนี้ เป็นอิหยังที่เข้าใจง่าย แม่นบ่ล่ะ ก็มาก็ได้รับความชุ่มเย็นในตนเอง ฝึกหัดปฏิบัติไปโดยตนเองแล้ว โอ้ รู้สึกว่ามันดีขึ้น มันรู้สึกเบาใจมากขึ้น แม่นบ่ล่ะ บ่ได้ความกังวลและเร่าร้อนต่างๆ ก็มีที่พักใจ มีที่พักจิต มีที่พักความคิด มีที่หยุดยั้งชั่งใจ เขาก็มาเองดอก จั่งว่า เฮาเบิ่งหม่องอื่นเป็นบทเรียนแหน่ ผิดเป็นครู ถูกเป็นครู ของผู้อื่นก็ช่าง แต่ว่าเราไม่ได้ไปตำหนิเขา แต่เราจะนำสิ่งที่ผิดพลาดนั้นมาเป็นครูสอนเรา บ่แม่นมันตายบักหลายพันอยู่บ่ แม่นบ่ล่ะ ซั่นตั๊ว นี่บอกกันเลยว่า ขาดคุณธรรม ณ สถานที่นั้นๆ เป็นประเทศอันไม่สมควร เพราะไม่สมควรด้วยไม่มีศีลธรรม เป็นอปฏิรูปเทสวาโสจะ เข้าใจบ่นี่ เป็นคนมันมีแต่ความโลภกับความโลภ แม้ขนาดบุคคลที่รักกันก็ยังเป็นศัตรูกันได้ อัปปิยภัย ภัยอันเกิดจากบุคคลที่รัก เข้าใจบ่นี่ เรียกว่าอัปปิยภัย เนี่ย เข้าใจบ่คำว่าอัปปิยภัย มีภัยใดแน่ที่แรกมาก่อเกิดมาร่วมกันที่แรก หมายถึงภัยอันเกิดจากบุคคลที่รัก เกิดจากท้องพ่อแม่เดียวกันเนาะ ต่อมาแล้วใหญ่ขึ้นมาแล้วก็มีครอบครัวไผมัน ที่แรกรักกัน อ้ายกับน้องน้อยๆ บ่ทันมีครอบครัวนี่ ฮักกันแพงกันดีๆ เด้ หลังจากมีความโลภเกิดขึ้นแล้ว ผิดผัวเป็นเมีย มีแนวอื่นมาแล้ว บัดนี้จากความรักกลายเป็นความร้าย เรียกว่าเป็นอัปปิยภัย ภัยอันเกิดขึ้นจากบุคคลที่เคยรักกันมาก่อน เรียกว่าอัปปิยภัยพวกนี้ จั่งซั้น บัดนี้คนในประเทศ ฟังดีๆ ตะกี้บ่ทันได้มีแผ่นดินอยู่ สมัครสมานสามัคคีบุกซอยกัน จนก่อตั้งเป็นประเทศเขตแดนได้ ต่อมาก็เลยบุก ที่แรกก็ฮักกันอยู่ บ่มีแผ่นดินอยู่ ต่อมาเมื่อจัดสรรปันส่วนนั่นนี่เรียบร้อยแล้ว บัดนี้เกิดความโลภขึ้นเหมือนกัน ก็เลยเกิดเป็นอัปปิยภัยเหมือนกัน ประชาชนทั้งเบิดที่แรกฮักกันเด้ ต่อมามาอยู่นำกันมาหรือแย่งชิงกันเอง เลยเอิ้นว่าอัปปิยภัย ภัยอันเกิดขึ้นจากบุคคลอันเป็นที่รัก จั่งซั้นแหละ พวกเจ้าเคยยินจักเทื่อบ่แนวนี้ อัปปิยภัยนี่ บ่ยินก็แล้วกันนะ และฟังไว้ซะ แต่ว่าพวกเฮาเว้ามาแล้วตะกี้ เฮาบ่มีประเทศ อุ้ย สามัคคีกันดี สามัคคีกันหลาย ต่อสู้ จนว่าได้แผ่นดินมาครอง ปกครองว่า พอละ เฮาเอาแค่นี้ละ ก็อยู่ตั้งลูกหลานครอบครัวนั่นนี่ไปแล้ว แบ่งไฮ่แบ่งนานั่นนี่กัน ต่อมาก็แย่งชิงกันเอง ยังว่าอยู่เด้ซั่น แล้วทีแรกประเทศดีอยู่ ต่อมาก็แย่งชิงกันเองเนาะ ไล่มาจาก จากประเทศ ไหลมาจากภาค เห็นบ่นี่ แล้วก็จังหวัด ฮักกันดีอยู่ในจังหวัด ไปทางนั้นทางนี้ แต่จังหวัดใดมีชื่อเสียงก็อ้างเด้ จั่งซั้นแล้ว ไหลมาเรื่อย แล้วมาในหมู่บ้าน บัดนี้ก็ยกย่องคนในหมู่บ้าน เข้าใจบ่นี่ ผู้ใดชื่อเสียงเป็นคนบ้านนั้น เกิดอยู่บ้านนั้น ก็เอาไปซาลือกันไปว่าดี แต่ว่าก็ยังเบิ่งในครอบครัว อุ๊ย ครอบครัวนั้นดี ต่อมาก็ไหลลงมา เมื่อมีผลประโยชน์เกิดขึ้น ย่อมมีการแย่งชิง เข้าใจบ่นี่ นี่แหละเรียกว่าอปิยภัย ภัยอันเกิดขึ้นจากบุคคลเป็นที่รัก นั่นแหละ ฟังอธิบายซะบัด ความละเอียดละออมันหลาย เฮาก็เว้าไปตามเหตุการณ์มันเด้ สิเว้าไปก่อนก็บ่เว้าล่ะ ฮู้จักโพดเป็นจั่งสิบ่ฮู้จัก ถ้าเว้าโดยบ่มีหลักฐานพยานมันก็เว้าไปบ่ได้ เพราะว่าธรรมทั้งหลายย่อมเกิดกับเหตุ เมื่อเกิดเหตุแล้วมันจึงมีผล เมื่อมีเหตุก็ย่อมมีผล เฮาก็เลยต้องเว้าไปตามนี้ พระพุทธเจ้าที่ว่าบ่มีพยานหลักฐานบ่เว้า แม้นครั้งพระองค์ตรัสรู้ใหม่ๆ พู้นตรัสรู้ใหม่ๆเลยล่ะ คือเพิ่นเห็นเปรตชิ้นเนื้อมั่ง เห็นบ่ เปรตกามั่ง หรือเปรตหลายๆอย่างที่อยู่ระหว่างเขาคิชฌกูฏ พระองค์ก็รู้ แต่ไม่พูด พอพูดออกไปแล้วบุคคลที่ไม่เชื่อก็จะทำการหมิ่นประมาท หมิ่นประมาท ก็จะเกิดบาปกับเกิดกรรมกับบุคคลผู้หมิ่นประมาท บ่แม่นเพิ่นเอาบาปกรรมให้เด้ บุคคลผู้นั้นก่อความไม่พอใจ ก่อความอาฆาตแค้น ก่อปฏิฆะ หรือยกมานะทิฏฐิแห่งตนขึ้นมาเองเด้ บ่แม่นเพิ่นเอาให้เด้ จักว่าล่ะ จั่งซั้นแล้ว ต่อหลังจากนั้นมาพระโมคคัลลาไปกับพระลักขณะ ไปบิณฑบาต กำลังคลุมผ้าคล้องผ้า สิเข้าไปบิณฑบาตในหมู่บ้าน พระโมคคัลลาก็เหลียวเห็นเปรตชิ้นเนื้อลอยไป มีตา มีหู มีปาก แล้วก็มีนกกระลุ่มไล่จิก ไล่จิก บางทีก็เป็นหอก เป็นหลาว เป็นหลาวไฟ พุ่งเสียบพุ้นเสียบพี้ ฮ้องอยู่ นั่นแล้วก็พระลักขณะกำลังคลุมผ้าอยู่กับพระโมคคัลลา ก็ถามว่า อาวุโส ท่านยิ้มขึ้นด้วยเหตุอันใด ข้อความนี้จะไปเฉลยอยู่ต่อหน้าพระศาสดาของพวกเรา นะครับ ไปถึงพุทธเจ้าฉันแล้วก็คุยกันแน่เลยเว้ยเนาะ จะคุยกันแน่ว่าพระเจ้าข้า มหาโมคคัลลาเนี่ย ในขณะที่คล้องผ้าสิเข้าไปสู่บิณฑบาต แต่ยิ้มขึ้น ก็บ่ฮู้ว่าด้วยเหตุประการอันใด นั่น พระโมคคัลลาก็เว้าให้พระพุทธเจ้าฟังน่ะ นั่นแหละ พระพุทธเจ้าเพิ่นมีพยานเด้ เห็นบ่นี่ มีพยาน หลักฐานก็คืออยู่เขาคิชฌกูฏ เป็นสถานที่ที่เห็น และหลักฐานอีกหนึ่งว่ามีผู้ใดเห็นเปรตเหมือนกัน เป็นเปรตชิ้นเนื้อ เพิ่นว่าดีละ โมคคัลลาดีละ นี่ สาธุ สาธุ แปลว่าดีแล้ว ดีแล้ว ดีแล้ว ดีละ เขามาเขียนแปลไว้ ดีแล้ว คักๆนั่นละ ดีแล้ว ดีแล้ว โมคคัลลา แม้ครั้งเราตถาคตตรัสรู้ใหม่ๆ เราตถาคตก็เห็นเหมือนกัน แต่เราตถาคตไม่พูด เพราะการพูดของเราตถาคตที่ไม่มีประจักษ์พยาน จะเป็นธรรม การให้บุคคลทั้งหลายหมิ่นประมาท ด้วยความประมาททั้งหลายเหล่านั้น เขาจะก่อขึ้นเองด้วยตัวเขาเอง โทษนั้นจะเกิดขึ้นกับเขาเอง ไม่ได้เกิดขึ้นแก่เรา ด้วยความสงเคราะห์และอนุเคราะห์ เราตถาคตจึงไม่พูด ต่อเมื่อโมคคัลลานี่แหละ ได้เป็นประจักษ์พยานให้แก่เราได้ เราจึงจักพูด นั่น เพิ่นเว้าลึกเข้าไปอีกคือว่า ก็มาสมัยก่อนครั้งหนึ่ง เปรตตนนั้นได้เป็นคนฆ่าหมู เห็นบ่ล่ะ ฆ่าหมูด้วยความโหด ด้วยความเหี้ยม ฆ่าด้วยความโลภโมโทสันจนเกินไป และมีการโกงพร้อม โกงตาชั่งมั่ง โกงเนื้อมั่ง โกงหยังหลายอย่างนั่นแหละ หลังจากแตกกายทำลายขันธ์แล้ว เขาก็เลยไปเกิดเป็นเปรตเลยทีเดียวนะ โมคคัลลาวันนี้ได้เป็นพยาน เป็นประจักษ์พยานให้แก่เราตถาคต สาธุ คือดีแล้ว ดีแล้วนั่นแหละ นั่นแหละ บัดนี้เราก็มาเว้าเทียบเรื่องว่าแผ่นดินถล่ม แต่สิมาเริ่มต้นแต่ปีที่แล้วบ่ อันพม่าถล่มแม่นบ่ นับเบิ่งเด้อ มันบ่ 20 30 ประเทศแล้วบ่เดี๋ยวนี้เนาะ นั่นแล้ว ประเทศไทยเฮาก็แค่สะเทือนนิดน้อยหนึ่ง ตึก สตง ก็ล้มลงเงียบเนาะ เพราะว่านักการเมืองมันขี้โกงเด้อเนาะ มึงเงียบโลด ตอนนี้มึงสิได้ไปโวยวายอยู่ในนรกก็แล้วกันนา พวกขี้โกงทั้งหลาย เงียบในตอนนี้เนาะ แต่พอเวลาไปเมืองผีเนี่ย มึงสิได้โวยวาย มันสิกรี๊ดกราดขึ้น โอ้ย บ่ธรรมดาเด้ เสียงในนรกพวกเจ้าเอ้ย เสียงคนหลายๆ คนหลายๆ เสียงฮ้องขึ้น คนนับประมาณบ่ได้แหม จักว่าล่ะ มันสิเป็นเสียงว่าจั่งใดเนี่ย เอา หลายคักกะดอก สุดลูกหูตันตาเด้ เว้าเดี๋ยวนี้เห็นเดี๋ยวนี้เด้ บ่ได้เว้าไปลอยๆ คือกันนั่นแหละ ผู้ใดเห็นนำก็เห็นไป ผู้ใดบ่เห็นก็มืดตึ๊บอยู่นั่นแหละ ว่าเดี๋ยวนี้เห็นเดี๋ยวนี้เด้ มันเป็นคือน้ำต้มเหล็กนี่เด้ มันธรรมดาเด้ ถ้าผู้ใดเคยเห็นโรงเหล็ก แต่เทียบอย่างหนึ่ง เคยเห็นนำโทรทัศน์เนี่ยก็คือลาวาเนาะ แล้วก็คนนี่หัวจุ่มลงไปในนี่น่ะแหม เป็นคือข้าวสารนี่แหม มันหลายเหมือนดุจดังว่าข้าวสารที่แออัดยัดเยียดกันในกระสอบแหม แล้วเสียงฮ้องดังๆ นี่มันฮ้องไผฮ้องมันนี่ มันธรรมดาบ่ นั่นแหละ ว่า สูสิเป็นเศรษฐีในเมืองคน แต่จะไปยากจนทุกข์ทนในเมืองผี พวกไร้ศีลธรรมคุณธรรม พวกบ่มีน้ำใจ พวกกินคน มนุษย์กินมนุษย์ด้วยกันอย่างเลือดเย็น โดยไม่รู้ว่าบุคคลผู้ใดเดือดร้อนมั่ง เฮ็ดแบบใจเย็นน่ะนาย เฮ็ดแบบกูไม่รู้ไม่ชี้ บ่ได้สนใจแต่ว่านี่คือโครงการมั่ง นี่คือหน้าที่มั่ง นี่คือต้องมีหน้าที่ขึ้นภาษีมั่ง นี่คือหน้าที่นั่นนี่มั่ง หลายๆ อย่างที่เขาแยบยลแยบคาย ที่จริงคนเฮาก็ฮู้อยู่เด้เนาะ ทั้งบ่มีอำนาจเฮ็ดได้ ฮู้ไผฮู้มัน แต่ว่าบ่ทันได้ถึงขั้นว่าหลังชนฝา แต่หลังชนฝาแล้วก็เปิดโหมดโหดโลดบัดนี้เนาะ คือเขาเฮ็ดนั่นแหละ ในเนปาลน่ะโหด จักเตะจักก้อนหินแหน่ แล้วซัดแม่งโลดเนาะ แต่หน้าเมื่อหลังชนฝาแล้วมันสิสู้ดอกคนหน้า จั่งซั้นแหละ แต่ว่าตอนนี้ยังบ่ทันได้ชนปานใด จั่งซั้น หลายอย่างเฮานำขึ้นมานี่คือให้ทุกคนเห็น โลกนี้มีแต่ทุกข์กับทุกข์เด้ สารพัดภัยในการเกิดที่ทุกคนต้องเจอเด้ มันเว้าบ่ได้เบิดง่ายๆ เด้ แล้วแต่มันสิเว้าขึ้นมาเด้ แล้วแต่เหตุการณ์เด้ เฮาบ่เว้าล่วงหน้าไปก่อนดอก ถ้าบ่มีเหตุ นั่นแหละ จั่งเว้าเรื่อง พวกเฮาเกิดมาแล้ว เจออุทกภัย น้ำท่วม ต้องเจอ ณ จุดใดจุดหนึ่ง แม่นบ่ วาตภัย ลมพายุ ธรณีภัย แผ่นดินถล่ม แม่นบ่ล่ะ อสุนิบาตภัย ภัยอันเกิดจากฟ้าผ่า สัตถันตรภัย นี่ สงครามกัน เขาก็นำกันทวนๆ อยู่นี่เด้ โรคันตรภัย โรคระบาด แม่นบ่ ทุพภิกขันตรภัย ความอดอยากและแห้งแล้ง จั่งซั้นแล้ว อมนุษยภัย อมนุษยภัยมีหยังแหน่ ภัยอันเกิดจากสัตว์ ควายชนก็แม่น ช้างไล่เหยียบก็แม่น เสือกัดก็แม่น งูกัดก็แม่น แล้วก็พวกภูตผีปีศาจต่างๆ ก็แม่น เนี่ย อมนุษยภัย หรือเทวดาจำแลงนิมิตก็แม่น นี่ เรียกอมนุษยภัย เพราะว่าแต่สัตว์เดรัจฉานก็เป็นอมนุษย์ ก็เขาบ่แม่นมนุษย์ บ่แม่นบ่ แล้วมื้อนี้ก็กล่าวคำว่า อปิยภัย ภัยอันเกิดขึ้นจากบุคคลอันเป็นที่รัก นั่นแหละ อปิยภัย หาก็เว้ามื้อนี้ แม่นบ่ นั่นแหละ ก็ มันก็ต้องเว้าจากกว้างก็มาหาแคบ เว้าจากแคบออกไปหากว้างนำ บ่อธิบายบ่ได้ดอก สึงหลึงอยู่ ไผก็เลย เนาะ ถามแท็กซี่ก็เฮ็ดคูหนูอยู่ ตอบหยังว่าตอบ จะว่าได้ฮ้องด่าเอาหามึงนี่ ด่าก็คือเก่า ด่าก็บ่ได้คือเก่า จั่งซั้นแหละ แต่ถามตัดสินก็ฮู้จักอยู่แล้ว สมองหินนั่น หินลูกรัง หินแม่รัง กุปุกกุปูด ครับ สารพัดภัยต่างๆ เด้อ โจรภัย ราชภัย ภัยอันเกิดจากพระราชาก็มีเด้ ราชภัยเนี่ย ราชภัยหรือราชภัยนั่นเอง โจรภัยมั่ง แต่ว่าภัยใดจะยิ่งใหญ่และร้ายแรง จะเท่าภัยจากมนุษย์ด้วยกัน ไม่มี มนุษยภัยร้ายกาจ เรียกว่าล่ะ มนุษยภัยร้ายกว่าอีก จั่งซั้น แม่นบ่ล่ะบาดนี้ เพราะทุกอย่างก็ก่อเกิดขึ้นจากมนุษย์นี่แหละ เป็นผู้เริ่มต้น ความโลภมากๆ คำว่าความโลภมากๆ มันก็ไปเจาะขี้ดิน เจาะเอาน้ำมันเกินประมาณ เจาะเอาสินแร่ต่างๆ ตัดต้นไม้ ทำลายภูเขา ทำลายแหล่งน้ำบ่ นั่นแหละมนุษยภัย บาดนี้สิว่าเป็นภัยโดยธรรมชาติ บ่แม่น ธรรมชาติโดยความโลภของคนถูกต้อง เกิดขึ้นจากความโลภของคน น้ำท่วมก็เกิดจากความโลภของคน อย่าไปโยนความผิดให้แต่ธรรมชาติหลาย แม่นบ่ซั่น ภัยธรรมชาติมันบ่แม่น เกิดจากใจของคนนี่เอง จั่งซั้นล่ะ หลายอย่างที่พวกเฮาบ่เข้าใจ พวกเฮาบ่รู้ แต่ว่าในภัยสารพัดภัยทั้งหลายเหล่านี้แหละ เฮาก็น้อมเข้ามาใส่ตนเอง น้อมเข้ามาใส่ตรงที่ว่าเกิดเป็นอะไรก็ตาม ล้วนแล้วแต่เป็นทุกข์ด้วยกันทั้งนั้น เกิดเป็นอะไรก็ตาม ล้วนแล้วแต่แก่ ล้วนแล้วแต่เจ็บป่วย ล้วนแล้วแต่พลัดพรากจากสิ่งที่รัก ล้วนแล้วจากตาย แม่นบ่ พระพุทธเจ้าทุกพระองค์เทศนาอันเดียวกันเด้ แล้วเฮาสิไปรอองค์ใดที่ว่าเหนือกว่าดีกว่า บ่ เสมอกัน พระพุทธเจ้าย่อมเสมอด้วยพระพุทธเจ้าเด้อ องค์ใดก็เทศนาธรรมจักรนี่แหละ เฮาบ่ต้องไปมีความหวังว่า สมมุติว่าที่เขาเจ้าได้ยินได้ฟังจากตำรา หรือมีผู้ใดเว้าให้ฟัง ในยุคของพระศรีอริยะเมตไตรย คนสิบ่ได้เฮ็ดไร่เฮ็ดนา บ่ได้กิน บ่ได้ทุกข์ยากลำบาก คู่คนมีแต่คนรวยว่าซั่น เอ้า ก็คิดเบิ่งติ ถ้ามันสิรวยจริงๆ ก็ต้องทานไปก่อนตั๊ว แม่นบ่ล่ะ ถ้าบ่ทานสิไปเกิดนำเพิ่นได้เต๋อ ไปคิดเอา ไปปรารถนาเอา ไปฟังคาถาพันแล้วสิได้ไปเกิดว่าซั่น โอ้ย รู้จักคาถาพันบ่เนาะ บาดนี้เนาะ รู้จักบ่ เทศน์พระเวสสันดรนั่นแหละ แม่นบ่ แล้วคาถาพัน แง่งๆๆ ไปเรื่อยๆ ก็เอาแนวไปแทงถุงน้ำแตก ปัว บ้านข้าวสารบุ้มบั้มบุ้มบั้มตั๊ว แล้วฟังส่ำนั้นแน่สิไปเกิดพระเวส ออกมาแล้วก็ไปหาลักนั่นลักนี่อยู่ มันก็ไปหาฉอดฉอดใส่กันอยู่เนาะ ไปหาด่ากันอยู่พอส่ำนั้น ฟังส่ำนั้นน่ะสิได้ไปหายุคพระศรี นั่นแหล้ว แล้วก็บ่ได้ทำมาหากิน ได้ไปอธิษฐานเอาอยู่ต้นกัลปพฤกษ์ว่าซั่น มันเป็นจั่งใดเด้อต้นกัลปพฤกษ์เนาะ ก็หาอยู่หากินในป่าคักๆ น่ะ กัลปพฤกษ์แปลว่าในป่า รู้จักบ่ ป่าเด้นั่นน่ะ แปลว่าป่าเด้ ป่าอันกว้างใหญ่ คันว่าเขาว่ากัลปพฤกษ์นั่นน่ะ แล้วตะกี้เขาเจ้าบ่รู้ เขาเจ้าก็เทศน์มั่วๆ ไปจั่งซั้นแหละ คนก็เลยปรารถนาไปหายุคพระศรีเด้ บัดว่าสิบ่ได้อันทำมาหากินว่าซั่น โอ้ย พระพุทธเจ้าทุกพระองค์แสดงอริยสัจสี่ ทุกข์สมุทัยนิโรธมรรคเหมือนกัน แสดงอนิจจังทุกขังอนัตตาเหมือนกัน แสดงสารพัดภัยในการเกิดเหมือนกัน แสดงเหตุและปัจจัยทั้งหลายให้สัตว์ทั้งหลายเวียนว่ายตายเกิดเหมือนกัน คือปฏิจจสมุปบาทเหมือนกัน แสดงสายเกิดและสายดับ ความเกิดและความดับเหมือนกัน เพิ่นสิเอาหยังมาเทียบ แต่ว่าทุกข์คือกัน แม่นบ่ล่ะ เพิ่นบ่ไปเทศน์เด้ อยู่อุตรกุรุทวีป เขาเกิดอยู่ เขาหังไม่แก่ไม่เจ็บ แต่ก็ตาย มีแค่เกิดกับตายหนึ่ง เขาบ่ป่วยแหม แล้วเขาก็บ่พลัดพรากจากสิ่งที่รักแหม ก็พลัดพรากแต่ตอนตายเท่านั้นเด้ ของพวกเขามันสมบูรณ์แบบ โดยความไม่สมบูรณ์แบบ นี่แหละคือความสมบูรณ์แบบ อนิจจังทุกขังอนัตตา รวมกันอยู่ในนี้แล้ว เป็นจั่งซั้น มันบ่ไปเทศน์เด้ อยู่ปุพเพวิเทหทวีปก็เลย อุตระมันก็บ่ไปเทศน์ เข้าใจบ่ล่ะ นี่คือโลกมนุษย์ทั้งสี่ มีอยู่สี่โลก เขาว่า UFO FA หยังนั่นน่ะ ว่าไปโลด บัดนี้ไปเชื่อแต่พวกหาก็เกิดเมื่อวานนี่หนึ่ง แม่นบ่ พุ้นเด้ เฮาพิสูจน์เบิ่งแล้วก็ โอ้ย เฮาก็เชื่อ 100 ล้านเปอร์เซ็นต์ สุดใจเฮาแล้วนะ กับคำสอนพุทธเจ้า ว่าเฮาพิสูจน์ด้วยตัวเฮาเอง เฮาบ่ได้เชื่อง่ายๆ เด้ จนกว่าว่าจะได้ทดสอบด้วยตนเอง เขาไปทดสอบแล้วก็รู้ได้ สิเชื่อบ่เชื่อก็ซ่างเด้ บัดมันเป็นความจริง เรียกว่าล่ะ บ่แม่นเชื่อโดยบ่ได้พิสูจน์เนาะ เชื่อนี่มันบ่พิสูจน์เด้เนาะ นั่นแหละ ถึงว่าถ้าเราพิสูจน์ได้รู้ความจริงแล้ว ความเชื่อนั้นหายไป ความเชื่อสิบ่มี เหลือแต่ความจริงในปัจจุบัน ฮู้อยู่เห็นอยู่ บ่ได้เว้าให้ไผเชื่อเด้อ สิบอกให้ เว้าให้ฟัง เรียกว่าล่ะ เว้าให้ฟังซื่อๆ เด้นี่ หูมันมีหน้าที่ฟัง ฟังบ่ฟังก็ซ่างเด้เนาะ แต่ว่าหูมันมีหน้าที่ฟังไง แต่สิ่งสำคัญคือสุตะนี่ การได้ยินได้ฟังแล้วเป็นเหตุให้การคิด นี่จึงจะเรียกการฟัง การคิดเป็นเหตุให้เกิดการเปรียบเทียบ การเปรียบเทียบเป็นเหตุให้การสรุปผลลงได้ เมื่อสรุปผลลงได้นั่น จะเกิดความศรัทธาเชื่อหรือไม่เชื่อ หรือจะปฏิบัติตามหรือไม่ปฏิบัติตามนั่นก็ต่างหาก เรียกว่าล่ะ นั่นแหละ มันก็มีความเห็นตรงมั่งไม่ตรงมั่ง ทิฏฐิปตะ ได้ยินได้ฟังแล้วมันมีความเห็นตรง บ่พิสูจน์ทดลองมันก็น่าตัว ถ้าบ่พิสูจน์ก็บ่ได้ความจริง บ่ได้ความจริงแน่นอน พวกเชื่อบ่ แต่ว่าบ่เห็นความจริง คือเฮาเว้าเรื่องว่าอัน สมมุติว่าเฮาบอกว่ากิ้งกือนี่มี 220 ขา ผู้เชื่อก็เชื่อไปเถียงกันซื่อๆ เด้ แต่ว่าบ่เคยพิสูจน์ แม่นบ่ ว้าย 220 ขา แต่ว่าตาของบ่เคยพิสูจน์นี่แหม มันบ่ได้ความจริงเด้นั่นน่ะ มันได้เป็นความเชื่อแล้วก็จำมา แม่นบ่ จำอวด ความเชื่อที่ได้มาจากการจำและอวด เรียกว่าจำอวด แม่นบ่ซั้น แต่ว่าคนที่บ่ได้ เขาพิสูจน์ เขานับเบิ่งจริงๆ ได้เท่านี้ขา แน่ เขาบ่มีความเชื่อเลย แต่ว่าเขามีแต่ความจริงตามที่เขาเห็นมา ตามที่เขาทดสอบด้วยตนเขาเอง แม่นบ่ล่ะ นั่นแหละคือผู้ที่ได้ความจริง ผู้ที่เป็นความเชื่อก็นั่งเถียงกันอยู่เฮือนนั่นแหละ เนาะ คือหลายๆ คน พวกหัวดำอยากเทศน์ แม่นบ่ เทศน์เรื่องฮอดนิพพาน เอาเข้าไป มึงเคยเห็นจักเทื่อหรือยัง มึงเทศน์ไปนั่นน่ะ มันแม่นของง่ายปานนั้นเนาะ จั่งซั้นแล้ว แล้วก็มาเทศน์เรื่องภิกษุอาบัติอย่างนั้น อันนี้ควรไม่ควร ตัดหญ้าดายหญ้า บ่แม่นฐานะที่เจ้าของว่าได้พร้อม แต่เจ้าของก็บ่อยู่ในลักษณะพิสูจน์ได้ จักว่าพิสูจน์ได้ก็ต้องมาบวชตั๊วเนาะ เทศน์ทำไมบาดนี้ แม่นบ่ล่ะ จั่งซั้นแล้ว จำมาเด้นั่น จำมาในหนังสือ แม่นบ่ล่ะ แต่ก็เถียงกัน แต่ผู้เขาจริง ผู้เขาเข้ามาสู่ความจริงหมดแล้ว เขาเบิ่งเจตนาไปเลยล่ะ แม่นบ่ล่ะ อยู่เจตนา บ่ได้เฮ็ดเพื่อประดับประดา บ่ได้เฮ็ดเพื่อหยัง โอ้ย ขี้คร้านบอกกับมัน แล้วแต่หีแมงโลดเนาะ แล้วแต่โคตรพ่อโคตรแมงโลด มาตัดสิน มันยากหลาย กูให้ตัดสินไปเหยียบเด้ เหยียบเบรกกับเหยียบคลัตช์เท่านั้นเด้ ตัดสิน คันเร่ง เบรก คลัตช์เนาะ จั่งซั้นล่ะ แล้วเฒ่าแล้ว หลวงปู่น้อยว่า บ่ได้เฒ่าเด้อ เนาะ ตัดสิน ทั้งเบิด ฟัง เรียบเรียง สรุปลงมา ในสารพัดภัยในการเกิด เพื่อให้มันเกิดความหวาดหวั่นคลานคลาม มันเกิดความย้านความกลัว เข้าใจบ่ล่ะ เพื่อให้มันเห็นตัณหาที่กำลังอยาก อ่ะ กูสิอยากได้ไปไส กูสิพอเมื่อไหร่ เห็นไหม นั่นล่ะ ถ้าเรายังไม่พอ เราก็ต้องเวียนว่ายตายเกิดต่อไป แล่นไปในของเก่านั่นแหละ บ่เหลือกิเลสวัฏบ่ หมุนวนอยู่กับกองการความอยากได้อยากดีอยากมีอยากเป็น ในบุคคลสัตว์สิ่งของนั่นแหละกิเลสวัฏ กรรมวัฏก็กระทำอันเก่าๆ เดิมๆ เวียนไปเวียนมาในการกระทำอันเก่าเดิมๆ นี่แหละ เมื่อการกระทำเกิดขึ้นแล้ว วิบากวัฏก็ได้รับผลของกรรม นั่นแล้ว ย่อมได้รับผลของมันอยู่แล้ว หว่านพืชเช่นไร ย่อมได้ผลเช่นนั้น ทำกรรมใด ย่อมได้รับผลของกรรมนั้น บ่เปลี่ยนแปลง บ่ผิดโตพร้อมเด้ มันก็อยู่ในใจเจ้าของนั่นไง เห็นบ่ล่ะ เจ้าสิไปแก้ตัว คือนักกฎหมายแก้ คืออัน เอาเงินจ้าง ก็ซ่าง เจ้าฮู้จักคือเก่าว่าเจ้าเฮ็ดผิดน่ะ ก็ฮู้จักคือเก่าว่าผิดว่าถูกอยู่ในตนเอง นั่นแล้ว คือคนตั๋วนั่นแหละ คนตั๋ว ตั๋วไปตั๋วมา มันจำคำหน้าคำหลังบ่ได้เด้ เลยสับสน โกหกซ้อนโกหกเนาะ กรรมซ้อนกรรม โกหกซ้อนโกหก คนบ่มีสัจจะเฮ็ดจั่งใดมันสิไปพบพระนิพพานได้เนาะ นั่นแหละ ทั้งเบิดก็สรุปรวมย่นลงมา บางประเทศยังเห็นอยู่ ยังสงครามกันอยู่บ่เลิกบ่แล้ว เห็นบ่ นั่นเอิ้นว่าสัตถันตรภัย ภัยอันเกิดจากสงคราม เสียชีวิตและทรัพย์สินมั่ง โรคันตรภัย เป็นยุคๆ เห็นบ่ เป็นช่วงๆ เด้ โรคระบาดตายอย่างด่วนนั่นน่ะ เห็นบ่ล่ะ นั่นเอิ้นว่าโรคันตรภัย ทุพภิกขันตรภัย ภัยอันเกิดจากความอดอยากและแห้งแล้ง เป็นบางยุคๆ คือกัน จั่งซั้นตั๊ว อสุนิบาตภัยทั่วไปเด้ แล้วแต่ฟ้าสิผ่าไผเด้ จักบ่ วาตภัย มีทุกข์ย่อมยาก อัคคีภัย ไฟไหม้ก็ทุกข์ย่อมยากเหมือนกัน อุทกภัย น้ำท่วมก็ทุกข์ย่อมยากเหมือนกัน ธรณีภัย แผ่นดินถล่ม บ่ล่ะ แล้วก็อมนุษยภัย บางคนก็ถืกงูกัด ถืกควายชน ช้างไล่ เสือ หมา หมู่นี้เอิ้นอมนุษยภัย พวกนี้แหละ แล้วก็เลยเถิดไปจนถึงพวกภูตต่างๆ ภูตผีต่างๆ ก็ว่าไป หรือเทวดาจำแลง เทวดาแกล้ง หมู่นี้ได้ทั้งมัน เรียกว่าอมนุษยภัย แต่ภัยทั้งหลายนั่นน่ะ ถ้าไม่ถึงคราตายโดยเอาหมดอายุขัย กับบุคคลผู้ทรงธรรมอยู่แล้ว บุคคลผู้มีทานมีศีล บุคคลที่มีจิตใจเมตตา บุคคลที่มีความปรารถนาดีต่อบุคคลผู้อื่นอยู่แล้ว ภัยทั้งหลายไม่อาจสามารถทำอันตรายบุคคลทั้งหลายเหล่านี้ได้เด้อ แล้วเฮาก็สั่งสมสิ่งที่เป็นกุศลตัว สั่งสมได้ง่ายที่สุดคือความคิดดี ความคิดที่เป็นกุศล แม่นบ่ล่ะ ความคิดที่อยากให้ทาน ความคิดที่อยากไม่ฆ่าสัตว์ ลักทรัพย์ต่างๆ ความคิดที่อยากบำเพ็ญธรรม ความคิดที่อยากจดจำคำสอนของพระพุทธเจ้า ความคิดที่อยากชักจูงบุคคลผู้อื่นเข้าสู่ธรรมะ หมู่นี้ ความคิดที่อยากช่วยเหลือต่างๆ ไม่ว่าจะเป็นด้านวัตถุสิ่งของ ไม่ว่าจะเป็นด้านธรรม นี่ความคิด เป็นความคิดดี เพิ่นสิว่าให้พวกเฮาสั่งสมแต่ความคิดดีไว้ก่อน ความคิดร้ายบ่ต้องไปคิดถึงมัน จั่งซั้น แล้วก็เป็นสิ่งที่ทำได้ง่าย ทำได้ด้วยตนเอง บ่มีกาล บ่มีเวลา ได้ตลอดกาลทุกเมื่อ เป็นอกาลิโก ไม่มีกาล ไม่มีเวลา เข้าใจบ่นี่ บ่ได้เลือกว่ายามเช้ายามแลง บ่ได้เลือกว่าหน้าหนาวหน้าร้อน หรือเอิ้นว่าบ่ได้เลือกกาล บ่ได้เลือกเวลา คำว่าเวลานี่ เวลาเช้า เวลาเที่ยง เวลาใดก็แล้วแต่ บ่ได้เลือก สามารถคิดได้ตลอดกาลทุกเมื่อ เข้าใจบ่บาดนี้ เอิ้นว่าอกาลิโก โอปนยิโก ปัจจตัง เวทิตัพโพ วิญญูหิ บ่มีกาลเวลา ควรน้อมเข้ามาสู่ตน สิ่งที่เป็นกุศลนี่นะ และความคิดอันนี้ก็บ่มีผู้ใดบังคับไผได้อีกเด้ ตัวเองนั่นแหละต้องบังคับตัวเอง ตัวเองนั่นแหละควรน้อมเข้ามา โอปนยิโก น้อมเข้ามาสู่ใจตัวเอง น้อมเข้ามา สิ่งใดที่เฮาคิดดีอยู่แล้ว มันก็สบายใจเด้อล่ะ แต่ความคิดร้าย เอาแม่ แต่มึงสบายใจซะ นอนก็บ่หลับเนาะ อยากได้อันหนึ่งของเขา ว่ากูเฮ็ดจั่งใด๋ได้เนาะ เงินกูก็บ่พอ มันลักเอาแม่งนะแน่ ว่าเขาเห็นกู กูสิเฮ็ดจั่งใด๋เนาะนี่ คิดไปล่ะ มีแต่ความเร่าร้อนและกังวลเด้อล่ะ ความคิดทั้งหลายนี่คือความคิดที่ทำร้ายตนเอง จั่งซั้นล่ะ คิดถึงต้องว่าเกิดเป็นหยังก็สร้างทุกข์ทั้งนั้น แต่ความคิดดีทั้งหลาย โอ้ย เยอะแยะเด้ พุทธานุสติ คิดถึงคุณของพุทธเจ้า สติแปลว่านึกถึง แปลว่าคิดฮอด คิดฮอดคุณของพุทธเจ้าที่บำเพ็ญบารมีมาจนมาสั่งสอนแสดงธรรม เป็นธรรมานุสติ เป็นสังฆานุสติ ระลึกนึกถึง โอ้ย แต่บ่มีหมู่สงฆ์ทั้งหลายเหล่านี้ เหล่านี้ สืบธรรมคำสอน รับใช้ธรรมมาเรื่อยๆ เฮาก็เลยสิบ่จักหยังเนาะเนี่ย ก็จั่งซั้นน่ะ แล้วก็นึกถึงหยังล่ะ ศีลานุสติมั่ง จาคานุสติมั่ง นึกถึงการไม่ทำร้ายเบียดเบียน เอ๊ะ ถ้าเฮาบ่ไปทำร้ายเบียดเบียน เอิ้นว่าศีลานุสติ ก็จะว่าผู้ใดเนี่ย เอ้า เฮาก็อยู่สบายดีล่ะ แน่ เฮาก็บ่ได้ไปกังวลว่าไผสิมาปล้น มาจี้ มาตี มาฆ่าเฮา บ่ได้คาดคิดว่าผู้ใดสิมาจับเฮา เพราะว่าเฮาบ่ไปเฮ็ดหยัง นั่นล่ะ เนี่ย ศีลานุสติ จาคานุสติ นึกถึงการแบ่งปันช่วยเหลือ การให้บริจาคทานต่างๆ นั่นแหละ การสละออก โอ้ มันเยอะเด้ คำว่าจาคะนี่ สละโดยทาน สละคำพูดที่ดี สละใบหน้าที่มีรอยยิ้มให้ก็ได้ จะว่าล่ะ หลายอย่างในคำว่าจาคะ แต่ก็โดยไม่หวังสิ่งใดตอบแทน จึงจะเรียกว่าจาคานุสติ หรือจาคะนั่นเอง เทวตานุสติ บ่แม่นระลึกนึกถึงคนแบบเทวดาเป็นรูปของย่องอยู่เด้ เทวตานุสติ หิริโอตตัปปะ เหตุและปัจจัยทั้งหลายที่ทำให้มนุษย์ได้เป็นเทวดา มีความเกรงกลัวต่อบาป มีความละอายต่อการกระทำอันชั่วร้าย นำภัยมาให้ตัวเอง เมื่อคิดถึงตรงนี้แล้ว เราไม่ทำร้ายใคร เราไม่เบียดเบียนใคร นั่นแหละคือธรรมของเทวดา เข้าใจบ่ล่ะ ซั่น บ่แม่นไปวาดรูปพระอินทร์ขึ้นมา ไปปั้นท้าวเวสสุวรรณขึ้นมา แล้วขอตะพึดตะพือ บ่แม่นไปปั้นแมงสะงอบขึ้นมา แม่นว่าซั่น ปั้นนกกระเรียนนกหงส์ขึ้นมาแล้วขอ แม้กระทั่งคางคกก็ปั้นขึ้นมาขอ แม่นว่างูนี่ปั้นขึ้นมาขอ มันบ่แม่นคำว่าเทวตานุสติเด้ มันเป็นลัทธิอื่นอันนั้น หลายแบบหลายอย่าง เพราะว่าเทวตานุสติคือหิริโอตตัปปะนั่นแหละ เรียกว่าอะไร หิริแปลว่าเกรงกลัว ย้านผลของการกระทำแห่งตนเอง ไปในทางที่มันเร่าร้อนกังวล เอิ้นว่าบาป ซั่นแล้ว แล้วก็นึกถึงอิหยังอีกละบาดนี้ หลังจากเทวตานุสติแล้ว แม่นหยังบาดนี้ ลืมแล้วนี่ มรณาบ่ แม่นบ่ แม่นอยู่บ่ มรณานุสติ เห็นบ่ นึกถึงความตายเอาไว้มั่ง คนเกิดมาแค่หากินซ้ำตายดอก คนรวยก็ตาย คนจนก็ตาย หากินก็หากินเพียงแค่อิ่มแมงเท่ากันนั่นแหละเนาะ สุดท้ายแล้วก็ตายเสมอกัน นั่นเอิ้นว่ามรณานุสติ คิดถึงความตายเอาไว้มั่ง คิดถึงความตายเป็นอารมณ์มั่ง แล้วก็นึกถึงอุปสมานุสติ หมายถึงนิพพานเป็นอารมณ์ คำว่านึกถึงพระนิพพานเป็นอารมณ์คือว่า กูบ่จะเกิดอีกเด้ ชาตินี้สิเป็นชาติสุดท้ายของกู กูสิไปนิพพานให้ได้ กูสิไปนิพพานให้ได้ เข้าใจบ่ล่ะ นิพพานเป็นอารมณ์ ถ้าสิแปลโดยอเนกปริยายเด้อ อุปะ หมายถึงสิ่งที่อุบัติขึ้น ขัดขวางจิตที่ตั้งมั่น สมา หมายถึงสัมมา ที่เป็นสมาธิอยู่แล้ว นั่นแหละ อุปสมานุสติ คิดถึงจิตที่ตั้งมั่น ไม่หวั่นไหวต่อความกระทบใดๆ ทำให้ถึงพระนิพพานได้ จักว่านี่ เรียกว่าอุปสมานุสติ แต่ว่าเขาเจ้าย่อทับศัพท์ เรียกว่านึกถึงพระนิพพานเป็นอารมณ์ นี่เฮาแปลเต็มให้ อุปะ อุบัติ สมา สมาธิ หรือสัมมาทิฏฐิแห่งเป็นสัมมาสมาธินั่นเอง เมื่อกระทบกระเทือนแล้ว จิตที่เข้าใจว่าโลกนี้เป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา ที่มันเข้าใจดีแล้ว จึงไม่หวั่นไหวไปกับเครื่องกระทบ เข้าใจบ่นี่ ไม่หวั่นไหวไปกับเครื่องกระทบ เขาเรียกอุปสมานุสติ เรียกว่านิพพานเป็นอารมณ์มั่ง นี่เขาแปลเต็มโตให้ แปลให้เต็มๆให้ บ่ได้แปลแบบกำปั้นทุบดินปานใด เดี๋ยวว่าล่ะ พวกมันยังทุบอยู่เด้ เพราะบ่ได้บอกแหล่งที่มา เข้าใจบ่นี่ บัดนี้จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว นั่นแหละ คำว่าอุปสมานุสตินะ เพราะว่ามันรู้โทษของความหวั่นไหว หวั่นไหวก็คือสูนนำ มีอารมณ์นำนั่นแหละ คำว่าหวั่นไหว จักบ่นี่ พอใจมั่งไม่พอใจมั่ง เรียกว่าหวั่นไหว คนเฮาเป็นทุกข์เพราะว่าปรารถนาสุข แม่นบ่ จั่งซั้นตั๊ว คนเฮาต้องการเฉพาะคำสรรเสริญ ไม่ต้องการคำนินทา แม่นบ่ นั่นแหละเอิ้นว่าหวั่นไหว จั่งซั้นตั๊ว ต้องการเฉพาะความได้มาอย่างเดียว คือคนตาเดียว แต่ไม่ได้เห็นเหตุแห่งความเสียไป แต่บัดนี้ จั่งซั้นตั๊ว ลาภยศกับเสื่อมลาภยศ เอิ้นว่าโลกธรรมแปด ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิด ก็อยู่ในอารมณ์นี้แหละ บัดนี้เฮาเห็นโทษมันแล้ว กระทบกระทั่งแนวใดก็ซ่าง เฮาวางออก วางออก วางออก มันก็บ่อาจสามารถสิหวั่นไหวได้ตั๊ว จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว พุทธัสสะโลกธัมเมหิ จิตตังยัสสะนะกัมปติ อโสกังวิริยังเขมัง เป็นผู้ไม่เศร้าโศก เป็นผู้ไม่หวั่นไหวแล้ว นิพพานัสสะกิริยา เป็นผู้ถึงแล้วซึ่งพระนิพพาน ตามความเป็นจริง นั่นแหละ จั่งซั้นล่ะ แต่ทั้งเบิดนี่เว้าให้ฟัง เฮ็ดบ่เฮ็ดก็ซ่างเด้ เข้าใจว่าจั่งซี้ บ่แม่นกู กูบ่มี บ่มีกู เข้าใจบ่ล่ะ เอา สมาทาน นะโม